హరే కృష్ణ భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనం 14వ అధ్యాయం చెప్పుకోబోతున్నాము. చతుర్దశ అధ్యాయం. ఈ చతుర్దశ అధ్యాయానికి ముందుగా మనం 13th చాప్టర్ త్రయోదశ అధ్యాయం చెప్పుకున్నాము. త్రయోదశ అధ్యాయంలో ఏం చెప్పుకున్నాం మనం? లాస్ట్ శ్లోక ఏంటి? క్షేత్ర క్షేత్రజ్ఞయోరేవా అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షంచ ఏ విదుర్యాంతి తే పరం. దేహమునకును దేహం నెరుగు క్షేత్రమునకును గల భేదమును జ్ఞానచక్షువులచే చూచి భౌతిక ప్రకృతి యందలి బంధముల నుండి విముక్తి విధానమును ఎరుంగక జాలిన వారు దివ్యగమ్యమును చేరుదురు. ఎరుంగజాలిన వారు అంటే దేహానికి దేహంలో ఉన్నటువంటి ఆత్మ పరమాత్మకు ఉన్నటువంటి భేదాన్ని తెలుసుకుని పరమాత్మని తెలుసుకుని ఎవరైతే ఉంటారో వాళ్ళు దివ్య గమ్యం చేరుతారు అని చెప్పనని. బంధాలు, ప్రకృతి బంధాలు, బద్ధజీవుడుగా ఉన్నాం మనం ఇప్పుడు, ఆ బంధాలన్నీ కూడా విడిపోయి వాళ్ళు భగవద్ధామానికి చేరుకుంటారు అని చెప్పనని నిన్నటి అధ్యాయంలో చెప్పుకున్నాం. హరే కృష్ణ. భక్తులందరికీ కూడా ప్రణామాలు. భక్తులందరికీ కూడా స్వాగతం, సుస్వాగతం. ఈరోజు మనం చతుర్దశ అధ్యాయము గుణత్రయ విభాగ యోగం గురించి చెప్పుకోబోతున్నాం. ఓం శ్రీ పరమాత్మనే నమః. ఈ గుణత్రయ విభాగంలో మనం ఏం చెప్పుకోవాలి అంటే మన గుణాల గురించి చెప్పుకుంటాం. భగవంతుడు 3 గుణాల గురించి కూడా తెలియజేస్తారు. ఇప్పుడు గుణాతీతుడివై యుద్ధం చెయ్యి, నీ గుణాలు నిన్ను ప్రకోపిస్తున్నాయి, గుణాతీతుడుగా అని చెప్పనని భగవంతుడు ఇక్కడ తెలియజేస్తున్నారు. గుణత్రయ విభాగ యోగం జ్ఞానం మహిమ గురించి 1 నుంచి 2వ శ్లోకం వరకు చెప్పుకుంటాము. తర్వాత చరాచర జీవులు ఎల్లరికీ ప్రకృతి తల్లి భగవంతుడి తండ్రి, ప్రకృతి మాత తల్లి భగవంతుడి తండ్రి అని చెప్పనని 3-4 శ్లోకాల్లో చెప్పుకుంటాం. తర్వాత మనకి 5 నుంచి 13వ శ్లోకం వరకు సత్వరజస్తమో గుణాల యొక్క స్వరూప స్వభావాల గురించి చెప్పుకుంటాము. తర్వాత 14-18 నుంచి 18వ శ్లోకం వరకు ఆయా గుణాల యొక్క ఫలితాలు, 3 గుణాల యొక్క ఫలితాలు ఏ విధంగా ఉంటాయనే దాని గురించి చెప్పుకుంటాము. తర్వాత 19 నుంచి మనకి ఆ స్వభావము, మరణానంతరం కర్మ ఫలితం ఏంటి, ఇవన్నీ కూడా చెప్పుకుంటాం అన్నమాట. 19 నుంచి 27 వరకు గుణాతీతుడు భగవంతుడిని పొందుతాడు అనే దాని గురించి చెప్పుకుంటాం అన్నమాట. 27వ శ్లోకం వరకు. హరే కృష్ణ. కర్మాశక్తిలో జన్మ, దుఃఖం, లోభం, వృద్ధి మధ్యలోకాలకు వెళ్తాయి అన్నమాట. కర్మాశక్తితో ఎవరైతే ఉంటారో వాళ్ళు మళ్ళీ మధ్యలోకం ఏది మందే, భూలోకానికి మళ్ళీ జన్మిస్తారు రజోగుణంలో ఉన్నవాళ్ళు. ఆ విషయం గురించి చెప్పుకుంటాం. తమో గుణంలో ఉన్న వాళ్ళు ఏంటంటే మళ్ళీ వాళ్ళు ఆ భ్రాంతి, మోహం అవి వృద్ధి చెందుతాయి, అధోలోకాలకి, కింది లోకాలకి వెళ్ళిపోతారనే విషయాన్ని ఈ అధ్యాయంలో చెప్పుకుంటాం అన్నమాట. 3 మోడ్స్ గురించి. ఈ 3 మోడ్స్ ఏంటంటే ఫస్ట్ సత్వగుణము, రజోగుణము, తమో గుణం. సత్వగుణం ఏంటంటే మనకి బంగారు తాడు, రజోగుణమేమో వెండి తాడు, తమో గుణమేమో ఇనుప తాడు. ఈ 3 గురించి కూడా మనము ఈ అధ్యాయంలో చెప్పుకోవడం జరుగుతుంది. ఫస్ట్ మనము మంగళాచరణం చేసుకున్న తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ
हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। ఇప్పుడు ఈ అధ్యాయంలో మనము గుణత్రయ విభాగ యోగం. ఓం శ్రీ పరమాత్మనే నమః. శ్రీ భగవాన్ వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం జ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిమితో గతాః. దేనిని తెలుసుకుని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారు. అట్టి సమస్త జ్ఞానాలలో ఉత్తమమైన ఆ దివ్య జ్ఞానాన్ని తిరిగి నీకు ఇప్పుడు చెప్తాను విను అని చెప్తున్నారు అనమాట. వృషభదేవుడి కుమారులు నవయోగీంద్రులు. వాళ్ళు ఏంటంటే కవి, హవిరు, అంతరిక్ష, ప్రబుద్ధ, పిప్పలాయన, అవిర్హోత్ర, ద్రుమిళ, కామాస, కరభజన వీళ్ళందరూ జ్ఞాన పరిపూర్ణులు అనమాట. వీళ్ళందరూ కూడా నవయోగీంద్రులు అంటారు వీళ్ళని. వీళ్ళు భరతవంశంతో కూడిన 9 ద్వీపాలలో వీరు మాస్టర్స్ అనమాట. నవద్వీపాలలో కూడా వీళ్ళు మాస్టర్స్. క్షత్రియ బాధ్యతను స్వీకరించారు వీళ్ళు. నీ నవయోగీంద్రులు కూడా క్షత్రియులు చేసేటువంటి బాధ్యతని స్వీకరించారు. మూర్ఖులు సైతం ఆత్మసాక్షాత్కారం పొందగల సాధనం భాగవతం. నవయోగీంద్రుల నుండి నిమి మహారాజు జ్ఞానాన్ని పొందారు. నవయోగీంద్రులు నిమి మహారాజుకి ఆ భాగవతం యొక్క జ్ఞానాన్ని తెలియజేశారనమాట నవయోగీంద్రులు. అది ఆ జ్ఞానానాం జ్ఞానం ఉత్తమం. అన్ని జ్ఞానాలకి ఉత్తమమైన జ్ఞానం ఏది అంటే భాగవత జ్ఞానం. భాగవతం విని ఆ భాగవతం తెలుసుకోవడం ద్వారా, భాగవతంలో ఏముంది, భగవంతుడి గురించి ఉంది. కృష్ణ భగవానుడి లీలలు, కృష్ణ భగవానుడు అంటే ఏంటి, విశ్వం అంటే ఏంటి, ఈ విశ్వంలో ఏ విధంగా భగవంతుడు అన్ని ఏర్పాట్లు చేశారు, ఇవన్నీ కూడా ఉన్నాయి భాగవతంలో. అన్ని విషయాల గురించి కూలంకుషంగా ప్రతి విషయం కూడా భాగవతంలో భగవంతుడి గురించి ఎక్కువగా ఆయన తెలియజేశారనమాట. వేదవ్యాసుడు భగవంతుడు పూర్తి సంపూర్ణుడు. ఆ సర్వం మొత్తం కూడా విశ్వం మొత్తం వ్యాపించిన వాడు భగవంతుడే. ఆ భగవంతుడి కృప మూలంగానే మనం ఈ విధంగా జీవిస్తున్నాం అనే విషయాన్ని మనకి భాగవతం తెలియజేస్తుంది. భాగవతం ద్వారా భగవంతుడి లీలలన్నీ కూడా తెలియబడతాయి అనమాట. అదే జ్ఞానం. అది సమస్త జ్ఞానాలలో ఉత్తమమైన దివ్య జ్ఞానం. ఆ దివ్య జ్ఞానాన్ని తిరిగి నీకు ఇప్పుడు చెప్తాను విను అని చెప్పినని భగవంతుడు చెప్తున్నారు అనమాట మనకి. భగవద్గీత జ్ఞానం, భాగవత జ్ఞానం. భగవద్గీత ఫస్ట్ అయితే భాగవతము ఇంకొంచెం డెప్త్ అనమాట. ఇంకొంచెం ఎక్కువగా విపులీకరించింది భాగవతంలో, మనకి విపులీకరింపబడింది.
ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానంను ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఈ విధముగా స్థిరుడైన వారు సృష్టి సమయంలో మళ్ళా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనం కారు. ఈ విధంగా ఎవరైతే భగవంతుడిని సేవిస్తూ మనకి చెప్పారు కదా నవవిధ భక్తి, శ్రవణం కీర్తనం విష్ణోహో మరణం పాద సేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మ నివేదనం. మనం ఇన్ని అధ్యాయాల్లో కూడా చెప్పుకుంటూ వచ్చాం. కర్మయోగం చేయొచ్చు, కానీ కర్మయోగం చేస్తున్నప్పటికీ కూడా ఆ కర్మల్ని మనము ఆ చేసే కర్మల మీదే ఎక్కువగా ధ్యాస పెట్టి పూర్తిగా మనము వాటిల్లో లీనం కాకూడదు. వాటికి అతీతంగా ఉండాలన్నమాట, ఇంద్రియాతీతంగా ఉండాలి. అప్పుడు వాళ్ళు మాత్రమే భగవంతుడి గురించి అర్థం చేసుకోగలుగుతారు, భగవంతుడిని చేరుకోగలుగుతారు. ఆ జ్ఞానాన్ని ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఎవరైతే భగవంతుడి ఏంటి అన్నది తెలుసుకున్న వాళ్ళు, ఆత్మ గురించి పరమాత్మ గురించి తెలుసుకున్న వాళ్ళు ఈ దేహం గురించి ఎక్కువగా కష్టపడరు అనమాట. ఈ దేహం, ఇంద్రియాలు, ఇంద్రియ తృప్తి, అవి కొనుక్కుందాం, ఇవి కొనుక్కుందాం, ఇది తిందాం, అది తిందాం, అవి చూద్దాం, అవి విందాం, అన్ని విషయాలు తెలుసుకుందాం, చెవులంతా విందాం, చెవులతో అందరి విషయాలు, ఈ ధ్యాస అంతా కూడా ఉండదు వాళ్ళకి. ఈ జ్ఞాన పరిపూర్ణులంటే పూర్తిగా భగవంతుడి ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని ఎక్కువగా వాళ్ళు పొందుతారు. ఆ సత్వగుణం, శుద్ధసత్వం, విశుద్ధ సత్వంలోకి వెళ్ళిపోతారు. అప్పుడు వాళ్ళు పరబ్రహ్మ స్థితికి వెళ్ళినప్పుడు ఆ పరబ్రహ్మాన్ని గురించే, ఆ బ్రహ్మం గురించి పూర్తిగా తెలుసుకుని, బ్రహ్మం అంటే పరమాత్మ ఆయన కృష్ణ భగవానుడు, ఆ కృష్ణ భగవానుడి గురించి పూర్తిగా తెలుసుకున్న తర్వాత ఆ జ్ఞాన సంపూర్ణమైనప్పుడు వాళ్ళు ఆ భగవంతుడి ధామానికి చేరుకుంటారు, భగవంతుడి దగ్గరికి చేరుకుంటారు. వాళ్ళకి ఆ భగవంతుడి సేవలో ఉన్న వాళ్ళకి సృష్టి సమయంలో వాళ్ళకి మళ్ళీ జన్మ ఉండదు, ప్రళయం సమయంలో మళ్ళీ చనిపోవటం ఉండదు. అక్కడ మళ్ళీ జన్మించడము, మళ్ళీ మరణించడం ఉండదన్నమాట. జనన మరణాలు అనేవి ఆ లోకంలో ఉండవు. ఎంతసేపటికి కూడా భగవంతుడి సేవలోనే నియుక్తులై ఉంటారు. మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమార, బ్రహ్మము అని తెలుపబడే మహత్తత్వమే పుట్టుకకు కారణం. అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేశాను. ఇక్కడ చూడండి, ఇక్కడ కారణోదక సాయి విష్ణువు అన్నమాట. ఈయన కారణ జలాల మీద పడుకొని ఉన్నారు. ఈయన గర్భంలో మొత్తం ఏంటంటే ఆ జీవులు, ఆత్మలన్నీ కూడా ఈయన గర్భంలో ప్రదర్శితమవుతాయి. ఆ గర్భంలో ఉన్నటువంటి ఆత్మలన్నింటినీ కూడా ఆయన ఏంటంటే దృష్టిపాతం ద్వారా ప్రకృతిలో ప్రవేశపెడతారనమాట. ఆయన ప్రకృతిలో ప్రవేశపెట్టినప్పుడు ఆయన మామూలు ఈ ప్రకృతి ద్వారా ఈ బ్రహ్మగారి సృష్టిలో విరాట్ పురుషుడు వస్తాడు. ఈ తామరతుడిలోకి విరాట్ పురుషుడు వచ్చి విరాట్ పురుషుడి గర్భంలో ఉంటాయి అన్నమాట ఆ జీవులన్నీ కూడా, ఆ ఆత్మలు. ఆ జీవులన్నింటినీ కూడా బ్రహ్మగారు వచ్చిన తర్వాత ఆ బ్రహ్మగారు వాటిని అన్నింటినీ కూడా ప్రకృతి యొక్క గర్భంలోకి ప్రవేశపెడతారు. ప్రకృతికి అంటే సృష్టి చేస్తారనమాట. అంటే ఆ సృష్టి జరిగినప్పుడు మనకి పూర్తిగా జీవరాశులన్నీ కూడా జన్మలు తీసుకుంటాయి. ఫస్ట్ ఎవరు బీజ ప్రదాత ఎవరంటే కృష్ణ భగవానుడు. ఆ కృష్ణ భగవానుడి దృష్టి ద్వారానే మనకి ఈ జీవరాశులన్నీ కూడా జన్మిస్తాయి. ఆత్మలన్నీ కూడా మళ్ళీ భగవంతుడి ద్వారా ఈయన గర్భంలో ప్రవేశపెట్టబడి ఇవి మళ్ళీ విరాట్ పురుషుడి గర్భంలోకి వెళ్ళి ఇక్కడి నుంచి బ్రహ్మగారి ద్వారా సృష్టి జరుగుతుందన్నమాట. ఆ ప్రకృతి యొక్క గుణాల ప్రభావం కూడా వాళ్ళకందరికి కూడా ఏర్పడుతుంది. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యాః తాసాం బ్రహ్మ మహద్యోనిః అహం బీజ ప్రదపిత. ఓ కౌంతేయ, ఈ భౌతిక ప్రపంచంలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితం అయ్యాయని, మరియు నేను వాటికి విత్తనం వేసే తండ్రినని
అర్థం చేసుకోవాలి. ఆ బీజ ప్రదాతను ఎవరంటే నేనే. మొత్తం అన్ని జీవులు అనాది అన్నమాట. ఆత్మలన్నీ కూడా అనాది. భగవంతుడు అనాది. ఆ ఆత్మలన్నీ కూడా అనాది. అప్పటి నుంచి ఉన్నటువంటి ఆత్మలన్నింటినీ కూడా ఆయన ఆ ప్రళయం వచ్చినప్పుడు అవన్నీ కూడా ఇదైపోతాయి. అవన్నీ మళ్ళీ సృష్టి జరిగేటప్పుడు అవన్నీ కూడా మళ్ళీ వస్తాయి. వాటినన్నింటినీ కూడా మళ్ళీ ఎవరెవరి దేహం వాళ్ళకి లభిస్తుందనమాట. మొత్తం ఏ జన్మ రావాలి అంటే ఆ జన్మలోకి, ఆ దేహంలోకి ఆ ఆత్మ వెళ్ళిపోతుంది. బ్రహ్మగారి సృష్టి. ఆ బ్రహ్మగారి సృష్టి ద్వారా 23 మూలకాలని చెప్పాను కదా! మూలకాల ద్వారా శరీరం ఏర్పడుతుంది. ఆ 23 మూలకాల ద్వారా శరీరం ఏర్పడటం ద్వారా ఆ దేహాల్లోకి ప్రవేశిస్తుందనమాట ఆత్మ. భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయని, మరియు వాటికి విత్తనం ఇచ్చే తండ్రిని నేనే అని అర్థం చేసుకోండి అని చెప్పనని భగవంతుడు చెప్తున్నారనమాట. అంటే ఎవరు? అందరికీ కూడా తండ్రి భగవానుడే, కృష్ణ భగవానుడే. ఇప్పుడు మనకి తేళ్లు ఉంటాయి కదా! ఆ తేళ్లు ఏంటంటే బియ్యంలో గుడ్లు పెడతాయిట. బియ్యంలో గుడ్లు పెట్టినప్పుడు అవి పొదగబడి మళ్ళీ తేళ్ళొస్తాయి. తేళ్ళొచ్చినప్పుడు అది బియ్యం ద్వారా వచ్చినట్టు కాదు. బియ్యం బియ్యం ద్వారా ఆ తేలొచ్చినట్టు కాదు. ఆ తేలు వచ్చి గుడ్డు పెట్టినందువల్ల తేలు ద్వారా వచ్చింది ఆ గుడ్డు. అది పొదగబడింది అక్కడ బియ్యంలో. ఆ తేలు ద్వారానే బీజ ప్రదాత ఎవరు? తేలు. అట్లా అక్కడ భగవంతుడి ద్వారా వచ్చినటువంటి బీజాలన్నమాట మనమంతా కూడా. కాబట్టి బీజ ప్రదాత ఎవరంటే భగవంతుడే. మధ్యలో ఎంతమందిని నియమించినప్పటికీ కూడా అసలు బీజ ప్రదాత ఎవరు అంటే కృష్ణ భగవానుడే. సత్వం రజస్తమో సత్వం రజస్తమ ఇతి గుణా ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సత్వగుణంలో ఉన్న అజామిలుడు రజోగుణం తమోగుణంలో పడ్డాడు. అజామిలుడు ఏమైనాడు? అజామిలుడు చాలా బ్రాహ్మణుడు. చాలా చాలా నిష్టగా అన్ని చేసుకుంటున్నటువంటి బ్రాహ్మణుడు. అలాంటి వాడు ఒకసారి ఆ అడవిలో చూశాట. చూడకూడని దృశ్యం చూశాడు. చూసేటప్పటికి ఆయనకు కూడా మోహం కలిగింది. మోహం కలిగి ఆ వేసి వెంటపడ్డాడు అనమాట. ఆ వేసి వెంటపడి ఆ వేసితోనే జీవిస్తూ వేసితోనే పిల్లల్ని గని లాస్ట్కి ఆయన అంత పుణ్యం చేసుకున్నందువల్ల లాస్ట్ లో నారాయణ అనే ఆ పిల్లవాడికి నారాయణ అని పేరు పెట్టుకున్నట్ట. ఆ పిల్లవాడిని పిలిచాడో నారాయణుడిని పిలిచాడో ఎవరికి తెలియదు. పిల్లవాడిని పిలిచాడు అని చెప్పనని చెబుతున్నారు. నారాయణ నారాయణ అని ఆయన అన్నందువల్ల ఆ భగవంతుడు వచ్చి ఆయనకి మోక్షాన్ని ఇచ్చారనమాట అజామిలుడికి. కానీ ఫస్ట్ లో అంతా కూడా ఆయన పూర్తిగా భగవద్భక్తిలో ఉన్నటువంటి వాడు. అటువంటి వాడికే ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి అన్నమాట. అంటే మనం చాలా జాగ్రత్తగా ఉండాలి ఇంద్రియాల విషయంలో. ఇప్పుడేంటంటే సత్వంలో ఉన్న అజామిళుడు కూడా దీంట్లో పడిపోయినాడు అని చెప్తున్నారు. కోతి ఏం చేస్తుంది? ఒక చక్కగా అడవిలో హ్యాపీగా అది ఏది కావాలంటే ఏ ఫ్రూట్ కావాలంటే ఆ ఫ్రూట్ ఏ కొమ్మ మీదకి ఆ కొమ్మ మీదకి జంప్ చేస్తూ అన్ని తింటూ ఉంటుంది ఆ కోతి. కానీ ఒకరోజు ఏం చేస్తుంది? ఆ చెట్టు కింద బాటిల్ చూస్తుంది. బాటిల్ చూసి ఆ బాటిల్ నిండా డ్రై ఫ్రూట్స్ పెట్టి ఉంటాయి. అబ్బా! ఇవేవో నేను చెట్టు కొమ్మలు దూకకుండా ఇక్కడ అన్ని దొరికినాయి అని చెప్పి దబదబా దిగొస్తుంది. ఆశ అనమాట. ఆశగా దిగొచ్చి రజోగుణం వచ్చేసింది దానికి. అవి తీసుకుని గుప్పెటి నిండా తీసుకుంది. గుప్పెటి నిండా తీసుకునేటప్పటికి చెయ్యి లావెక్కిపోతుంది కదా! రాలే. ఆ మూతిలో నుంచి మూతి సన్నగా ఉంది. చెయ్యి రాలే బయటికి. ఆ సీసా వదలలేదు. అవి చేతిలోవి డ్రై ఫ్రూట్స్ వదిలేస్తే చెయ్యి వచ్చేస్తుంది. ఆ డ్రై ఫ్రూట్స్ వదిలిపెట్టలేదు. వదిలిపెట్టకుండా అదే పట్టుకుందనమాట. పట్టుకునేటప్పటికి పూర్తిగా ఆ సీసా దాని చేతికే ఉంది. అది బరువు మొయ్యలేదు, పరిగెత్తలేదు సీసా పట్టుకుని. అప్పుడేమైంది?
ఆ వేటగాడు ఉంటాడు కదా, వచ్చాడు, దాన్ని పట్టుకున్నాడు, వెళ్ళిపోయాడు. కర్ర పట్టుకొని అది వాడు ఎట్లా చేస్తే అట్లా విని ఆడాలన్నమాట. తినమంటే తినాలి, లేకపోతే మానుకోవాలి. ఆడమంటే ఆడాలి, ఎట్లా చెప్తే అట్లా వినాలి. ఆ విధంగా అటువంటి స్థితి మనకి మనుషులకు కూడా వస్తుంది. ఏంటి, ఈ గుణాల ప్రభావం గనక మన మీద చూపించినప్పుడు మనం ప్రకృతి చేతిలో తోలుబొమ్మల్లాగా అయిపోతాం అనమాట. మోహం చేతిలో మోహంలో పడిపోతాం. మాయ చేతిలో, మాయాదేవి చేతిలో పడి మనం తోలుబొమ్మలం అయిపోతాం. ఎట్లా ఆడమంటే ఆ గుణాలు ఎట్లా ఆడిస్తే అట్లా ఆడుతూ ఉంటాం అనమాట. భౌతిక ప్రకృతి సత్వం, రజస్సు, తమస్సు అనే 3 గుణాలు కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బంధితుడవుతున్నాడు. నేనే నేనే అనుకుంటాడు ఆత్మ కూడా. ఏంటంటే ఆ మోహం మాయ గమ్మేస్తుంది. మాయ ఒక పొరలాగా ఏర్పడుతుంది. మాయా పొర ఏర్పడేటప్పటికీ జీవాత్మకి అసలు యాక్చువల్ గా భగవంతుడు కూడా గుణాతీతుడు, జీవాత్మ కూడా గుణాలేవి కర్మలేవి అంటవు జీవాత్మకి. కానీ మన మోహం గమ్మటం వలన ఆ ఆత్మ నేనే చేస్తున్నాను, అంతా నాదే అనుకుంటుంది అనమాట. ఆ ఫలాలన్నీ కూడా ఆరగిస్తుంది. సత్వగుణము, రజోగుణము, తమోగుణం. ఇక్కడ చూడండి, సత్వగుణంలో ఎల్లో డ్రెస్ సత్వగుణం, ఇక్కడ రజోగుణం, ఇది తమోగుణం. ఈ 3 గుణాల చేత కూడా బంధింపబడి మాయాదేవి చేతిలో మనం ఆడుతూ ఉంటాం అన్నమాట. మనం త్రిగుణాల స్వభావం. వేకప్ టైము 5 o'clockకి చక్కగా తెల్లవారుజామున లేస్తారు సత్వగుణంలో ఉన్న వాళ్ళు. స్నానం చేస్తారు, మంగళహారతికి అటెండ్ అవుతారు, జపం చేసుకుంటారు, క్లాసెస్ అటెండ్ అవుతారు. మీరందరూ కూడా సత్వగుణంలో ఉన్నట్లు. తర్వాత రజోగుణంలో ఉన్న వాళ్ళు 8 గంటలకి నిద్రలేస్తారు. రజోగుణంలో ఉన్న వాళ్ళు 8 గంటలకి నిద్రలేచి ఇంకా హడావిడి అనమాట. వాళ్ళు కూడా సరిగ్గా తోముకోరు, స్నానం సరిగ్గా చేయరు. చేయకుండా వెళ్ళిపోవాలి ఆఫీస్కి వెళ్ళిపోవాలి, ఫాస్ట్ గా రెడీ అయిపోయి తినడం కూడా సరిగ్గా తినరు. తినకుండా పరిగెత్తుతూ ఉంటారనమాట, ఆఫీస్కి పరిగెత్తుతూ ఉంటారు. అది రజోగుణం. ఆ పళ్ళు తోముకోవటం కూడా ఆ పైన టాప్ ఫ్లోర్కి వెళ్ళిపోయి అక్కడ తిరుగుతూ అందరూ చూడాలన్నమాట. అందరూ చూసేట్టుగా తోముకుంటారు. 8 గంటలకి లేచి ఆ పళ్ళు తోముకుంటూ ఊరంతా తిరుగుతూ చేస్తూ ఉంటారు కొంతమంది. ఈ విధమైన గుణం ఏంటంటే రజోగుణం. ఇక్కడ తమో గుణం అంటే ఏంటంటే వీళ్ళు 11 గంటలకి నిద్రలేస్తారు. 11ంటికి నిద్రలేచి వీళ్ళు లేట్‌గా పడుకోవడం కూడా లేట్‌గా పడుకుంటారు. దాంతో 11 గంటలకి నిద్రలేచి వాళ్ళు అప్పుడు వాళ్ళ కార్యక్రమాలు స్టార్ట్ చేస్తారు. తమో గుణం వాళ్ళు. ఇగ్నోరెన్స్ అన్నమాట. త్రిగుణాల ప్రభావాలు. గుడ్‌నెస్. సత్వగుణంలో ఉన్న వాళ్ళకి ఏంటంటే చక్కగా జపం చేసుకుంటారు. వాళ్ళ దేహాన్ని, ఆత్మని శుచిగా ఉంచుకుంటారు. దేహం అంతఃశుద్ధి, బాహ్యశుద్ధి. బాహ్యశుద్ధి మనం చక్కగా స్నానం చేసి శుభ్రంగా ఉంటారు కదా. తర్వాత అంతఃశుద్ధి అంటే భగవంతుడి జపం చేస్తూ ఉంటారు. అప్పుడు మొత్తం అంతఃకల్మషాలన్నీ కూడా తొలగిపోతూ ఉంటాయి. ప్యాషన్, రజోగుణం. రజోగుణంలో ఉన్న వాళ్ళు ఏంటంటే కోరికతో వాళ్ళు దీంట్లో మనం గెలుస్తామా, దాంట్లో మనం గెలుస్తామా, పరిగెత్తుదామా, శరీరాన్ని దృఢంగా చేసుకుందామా, శరీరం దృఢంగా చేసుకుని ఎక్కువ వర్క్ చేయొచ్చు, ఎక్కువ వర్క్ చేసి ఎక్కువ డబ్బు సంపాదించి ఎక్కువ ఇంద్రియాలన్నింటినీ కూడా తృప్తిపరచటం, ఇవన్నీ కూడా మనకి రజోగుణం లక్షణాలు. ఇగ్నోరెన్స్ అంటే తమో గుణం. వీళ్ళు అసలు బెడ్ మీద నుంచే లేవరు. బెడ్ మీద నుంచే అన్ని మనకి రిమోట్లు వచ్చేసినాయి కదా. ఫ్యాన్కి కూడా రిమోట్ వచ్చేసింది, టీవీకి రిమోటు, లైట్లకు కూడా రిమోటు, అన్నిటికీ రిమోటు. బెడ్ మీద పడుకునే అన్ని ఆపరేట్ చేసుకుంటూ ఉంటాం, కదలం అనమాట. ఏసీకి రిమోట్, అన్నిటికీ రిమోట్. అది పట్టుకుంటాం. అది పట్టుకునేది ప్రతిదానికి కూడా ఆపరేట్ చేస్తూ ఆ బెడ్ మీద నుంచి లేవం అనమాట. బెడ్ మీదే పడుకొని ఉంటాం. అది తమో గుణం. టైంకి నిద్ర లేవరు, బద్ధకంగా ఉంటారు, యాక్టివ్గా ఉండరు. ఈ విధంగా ఉంటారు. వాళ్ళు రోగగ్రస్తులు కూడా అయిపోతారు. వీళ్ళు తమో గుణానికి సంబంధించిన ప్రభావాలు ఈ విధంగా ఉంటాయి. గుడ్నెస్, త్రిగుణ ప్రభావాలు. గుడ్నెస్ అంటే సత్వగుణం. సత్వగుణంలో ఉన్న వాళ్ళు ఇలాంటి భగవంతుడి పుస్తకాలన్నీ కూడా చదువుతుంటారు, ఆధ్యాత్మికంగా ఎదగాలనే ప్రయత్నంలో ఉంటారు సత్వగుణం వాళ్ళు. రజోగుణంలో ఉన్న వాళ్ళు ఏంటంటే ప్యాషన్, ఎట్లా రిచ్ కావాలి, ఏ విధంగా మనం బాగా డబ్బు సంపాదించాలి, ఏ విధంగా మేడలు కట్టాలి, ఏ విధంగా మన ఇంద్రియాలని తృప్తిపరచాలి, వీటి ధ్యాసలోనే ఉంటారు రజోగుణంలో ఉన్నవాళ్ళు.
తమో గుణంలో ఉన్న వాళ్ళు ఇంకా వాళ్ళ సంగతి చెప్పాల్సిన అవసరం లేదు. మొత్తం వాళ్ళు బార్లకు తిరగటం, డ్రింక్ చేయటము, మళ్ళా ఇది జూదం ఆడటము, ఇంకా వాళ్ళకి అన్ని బ్యాడ్ హ్యాబిట్స్ ఉంటాయి. అర్ధరాత్రి పడుకుంటారు, లేచేదేమో లేటుగా లేస్తారు. తిండి కూడా వాళ్ళు ఏం తింటున్నారో కూడా వాళ్ళకి తెలియదు. అలాంటి లక్షణాలు కలిగి ఉంటారు తమో గుణం ఉన్నవాళ్ళు. త్రిగుణాల ప్రభావం. స్లీపింగ్, పడుకోవడం ఎప్పుడు పడుకుంటారు? 9 గంటలకు పడుకుంటారు సత్వగుణం వాళ్ళు. 9 పడుకుంటారు, పొద్దున్నే లేచిపోతారు. రజోగుణం వాళ్ళేమో 11 గంటలకు పడుకుంటారు, పడుకుని వాళ్ళు 8 గంటలకు లేస్తారు. తర్వాత తమో గుణం వాళ్ళేమో ఇగ్నోరెన్స్, 2 గంటలకు పడుకుంటారు. అందరూ అన్నీ మూసేసుకున్న తర్వాత వెళ్ళిపోండి మీరు అని చెప్పిన తర్వాత అప్పుడు వెళ్తారు ఇంటికి, వెళ్ళి పడుకుంటారు. పడుకుని లేట్గా 11కో 12కో ఎప్పుడో వాళ్ళకి ఆకలి అనిపించినప్పుడు లేస్తారు నిద్ర. పళ్ళు కూడా సరిగ్గా తోముకోకుండా ఏదో ఒకటి తినేస్తూ ఉంటారు. అది తమో గుణం లక్షణం అన్నమాట. ట్రిపుల్ గుణాస్ ఆర్ మోడ్స్ ఆఫ్ ఎగ్జిస్టెన్స్. సత్వగుణము, రజోగుణము, తమో గుణం. పాజిటివ్, ప్యూరు, ప్లెజరు, డివైన్ సత్వగుణం. రజోగుణం అంటే కంట్రోలింగ్, మిక్స్డ్, సెల్ఫిష్ డిజైర్స్, మనిషి. ఇక్కడేమో మనిషి లక్షణాలు అనమాట. ఇవన్నీ కూడా ఇవి భగవంతుడి లక్షణాలు. ఇవేమో రాక్షసుడి లక్షణాలు తమో గుణం. నెగిటివ్, ఇంప్యూరు, పెయిన్, బాధ కలుగుతూ ఉంటుంది ఆ లక్షణాలతో. వాళ్ళు ఏడుస్తూ ఉంటారు ఆ లక్షణాలతో. డ్రింక్ చేస్తూనే ఉంటారు, ఏడుస్తూ ఉంటారు, నవ్వుతూ ఉంటారు, నానా గోలలో ఉంటారు వాళ్ళు. ఇవన్నీ కూడా రాక్షసుడి లక్షణాలు, బాధ కలిగిస్తుంటాయి వాళ్ళకే. ఈ సత్వగుణంలో సత్వగుణంలో ఉన్నప్పుడు మనకి తెల్లవారుజాము నుంచి 8 వరకు సత్వగుణం అన్నమాట. ఆ సత్వగుణంలో ఉన్నప్పుడు మనకి అన్ని టెంపుల్స్ అవన్నీ ఓపెన్ అవుతాయి. తెల్లవారుజామున చక్కగా భగవంతుడి కీర్తన చేసుకోవటం, భగవంతుడి జపం చేసుకోవటం, బ్రహ్మ ముహూర్తంలో లేవటం. బ్రహ్మ ముహూర్తం అంటే తెల్లవారుజామున సూర్యుడు రాకముందనమాట. అది అవన్నీ చేయటం, అవన్నీ చేస్తారు సత్వగుణంలో టెంపుల్స్ అన్ని ఓపెన్ అవుతాయి. రజోగుణం వచ్చేటప్పటికి ఆఫీసెస్ మళ్ళానేమో ఇవన్నీ కూడా ఓపెన్ అవుతాయి. రజోగుణం వచ్చేటప్పటికి ఇంకా ఆఫీసులకు పరిగెత్తుతూ ఉంటారనమాట వీళ్ళు. ఆఫీసులు అన్నీ ఓపెన్ అవుతాయి, షాపింగ్ మాల్స్ ఓపెన్ అవుతాయి. ఇవన్నీ కూడా రజోగుణం టైంలో ఓపెన్ అవుతాయి. హడావిడి అనమాట, చాలా హడావిడిగా అంతా కూడా పరుగులు పెడుతూ ఉంటారు. ఈ తమో గుణం వచ్చేటప్పటికి మళ్ళీ మొత్తం అందరూ పడుకుంటారు, ఎవరు ఉండరు, ఆ రోడ్డు మీద కూడా జనాలు ఉండరు. ఆ టైంలో తమో గుణం, ఆ నిద్రపోయే టైంలో పూర్తిగా వాళ్ళు కూడా నిద్రలోకి వెళ్తూ ఇంటికి తిరిగి వస్తారనమాట. ఇది తమో గుణం. వాళ్ళ ఇది బుర్ర కూడా ఏమి పనిచేయని పరిస్థితుల్లో ఉంటుంది. తత్ర సత్వం నిర్మలత్వా ప్రకాశకమనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన జానఘ. బంగారుతాడు. ఓ పాపరహితుడా, వాటిలో సత్వగుణం నిర్మలమైనది కావడం వలన ప్రకాశింపజేస్తూ మనిషిని అన్ని పాపాల నుండి విముక్తిని చేస్తుంది. అది సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలుగజేసి ఆత్మను బంధిస్తుంది. జ్ఞానం మీద ఆసక్తి ఎక్కువగా కలుగజేస్తుంది అనమాట. ఆ జ్ఞానం మీద ఆసక్తి కలిగి ఆ జ్ఞానం మనకి, ఆ జ్ఞానం మూలంగా, జ్ఞానం అంటే ఏంటి? మనకి భగవంతుడి జ్ఞానం, ఆ భగవంతుడి గురించి తెలుసుకోవడం అనమాట. పరమాత్మ గురించి తెలుసుకోవటం, పరమాత్మ గురించి జపం చేయటం, ఇదంతా జ్ఞానం. ఆధ్యాత్మిక జ్ఞానాన్ని అంతా ఇంప్రూవ్ చేసుకుంటారు. స్వంపురుష జ్ఞానం, తత్పురుష జ్ఞానం, ఐక్య జ్ఞానం. మన ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, ఆత్మ పరమాత్మకి గల సంబంధం ఏంటి అనేది తెలుసుకుంటారు. తెలుసుకుని వాళ్ళు సత్వగుణంలో ఇంప్రూవ్ అవుతారు. ఇంప్రూవ్ అయినప్పుడు శుద్ధ సత్వంలోకి, విశుద్ధ సత్వంలోకి వెళ్తారు. విశుద్ధ సత్వంలో అంటే ఏంటంటే పరమహంస స్థితి. ఆ స్థితికి వెళ్ళినప్పుడు వాళ్ళు కలుగజేసి ఆత్మను బంధిస్తుంది. ఆత్మ ఏమవుతుందంటే సత్వగుణంలో బంధింపబడి భగవద్ధామానికి చేరుకుంటారు. అదే ఓ కౌంతేయ,
రజోగుణం అపారమైన కోరికల ఆశల నుండి ఉద్భవిస్తుంది. ఇదే ఆత్మను కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధించి వేస్తుంది, ఆ కామ్యకర్మల్లో బంధిస్తుంది. ఇదేమో జ్ఞానంలో బంధిస్తుంది ఆత్మని, ఇదేమో కామ్యకర్మల్లో బంధిస్తుంది అనమాట రజోగుణం. రజోరాగాత్మకం విద్ధి తృష్ణా సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. విపరీతమైన కోరికలతో రజోగుణం బంధిస్తుంది. చాలా ఆనందంగా ఉండినట్లు దుఃఖంలోకి వెళ్తాం. చాలా ఆనందంగా ఉన్నట్టు అనిపిస్తుంది రజోగుణంలో, కానీ అది ఆనందం కాదు, పక్కనే దుఃఖం ఉంటుంది. అపారమైన కోరికలు ఆశల నుండి ఉద్భవిస్తుంది అనమాట. ఓ పెద్ద ఇల్లు కొనేసుకుందాం అనుకుంటాం, కొనుక్కున్నప్పుడు చాలా ఆనందంగా ఉంటుంది. అప్పు చేస్తాం, కొనుక్కుంటాం. వాడు ఇల్లు కొన్నాడురా, ఇల్లు కొన్నాడురా, ఇల్లు కొన్నాడురా అందరు మెచ్చుకుంటుంటారు. మనం కూడా ఓ పొంగిపోతాం, ఎంతో నాది అందరికి చూపిస్తాం, ఇదిగో ఇది చేసాం, అది చేసాం, అది చేసాం అన్ని చూపిస్తాం. చూపించి చాలా సంతోషంగా ఉంటాం. అదే ఈఎంఐ కట్టాల్సి వచ్చేటప్పటికి మన శక్తి ఉండదు, ఆ శక్తి లేకుండా తీసుకుంటాం ఇల్లు. అప్పుడు దుఃఖం వచ్చేస్తుంది. మన అసలు అత్యవసరాలు కూడా తీర్చుకోలేని పరిస్థితి వచ్చినప్పుడు మనకి దుఃఖంలోకి వెళ్ళిపోతాం. ఇట్లాంటివే అనమాట కోరికలు. కోరికలు మన నాలిక రుచి కోసం అని చెప్పి విపరీతంగా తినేస్తాం. ఇష్టమైన పదార్థం కనిపిస్తుంది, విపరీతంగా తినేస్తాం. బండ్ల దగ్గరంతా చేరుంటారు చూడండి సాయంత్రం పూట. అజ్ఞానం మూలంగా వాడు విపరీతంగా కాచి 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 విపరీతంగా కాగుతుంది నూనె వాడి దగ్గర. ఆ నూనె ఏ నూనె కూడా మనకి తెలియదు. ఆ వేడిగా నాలిక కాలుతూ ఆ బజ్జీలు కానీ లేకపోతే ఇవి కానీ పానీపూరీలు కానీ అవి ఇవి చెత్త చెదారం అన్నీ కూడా తినేస్తారు, ఆ పొట్టకి వేసేస్తారు ఈ నాలిక మూలంగా. నాలిక ఒక్క రుచి చాలు వాళ్ళకి. దాని మూలంగా ఆ లోపలికి వేసేటప్పటికి అది మళ్ళీ ప్రకోపిస్తుంది, కడుపులో అరగదు, కడుపులో మంట వస్తుంది, గ్యాస్ట్రిక్ అవుతుంది, ఆ నొప్పి కలుగుతుంది, బాధ కలుగుతుంది, అది గుడ్డలు పిండేసినంత నొప్పి కలుగుతుంది. ఆ నొప్పి కలిగినప్పుడు అప్పుడు మళ్ళీ దుఃఖం వస్తుంది అనమాట రజోగుణం. ఈ నాలిక కానీ చెవు కానీ కన్ను కానీ ఏది కానీ మనం ఎక్కువగా ఉపయోగించినప్పుడు, అనవసరమైన విషయాలకు ఉపయోగించినప్పుడు దాని పక్కనే ఎప్పుడైతే ఆనందం ఉంటుందో ఆనందం పక్కనే దుఃఖం కూడా ఉంటుందన్నమాట. ఇంద్రియ తృప్తి కోసం మనం ఆనందాన్ని చూసుకున్నప్పుడు ఆ ఆనందంతో పాటుగా దుఃఖం కూడా ఉంటుంది. ఆ దుఃఖాన్ని మనము అనుభవించాల్సి వస్తుంది. ఇది ఆత్మను కామ్యకర్మల పట్ల ఆసక్తి కలిగింపజేస్తుంది. కామ్యకర్మలు మనం ఎక్కువ వర్క్ చేద్దాము అని చెప్పి అనుకుంటారు అనమాట. చాలా వాళ్ళు చేయాల్సింది 8 hours అయితే వాళ్ళు 16 hours వర్క్ చేస్తారు. పొద్దున్న తెల్లవారుజామున మొదలుపెట్టే పని అర్ధరాత్రి అయినా కూడా లేవరు కుర్చీలో నుంచి, అంత వర్క్ చేస్తారు. అంత వర్క్ చేసేటప్పటికి వాళ్ళకి ఆరోగ్యం తగ్గిపోతుంది, రోగగ్రస్తులు అయిపోతారు. తొందరగా వాళ్ళకి హార్ట్ అటాక్స్ వస్తాయి. ఇప్పుడు ఇదివరకు వాళ్ళు చేసేవాళ్ళు కాదు ఇంత పని, ఇప్పుడు వాళ్ళు చేస్తున్నారు. అందుకే 40 ఏళ్ళకే 35 ఏళ్ళు 40 ఏళ్ళు వచ్చేటప్పటికి హార్ట్ అటాక్స్ వస్తున్నాయి. అదిగో వెళ్ళాడు, రోడ్డు మీదకి వెళ్ళాడు, అక్కడే కూలిపోయినాడు అంటారు. ఏమీ లేదు, వాడికి బ్యాడ్ హ్యాబిట్స్ ఏం లేవంటారు. ప్రెషర్ అనమాట, ఆ టెన్షను ప్రెషరు, అది ఎక్కువ కోరికలు తీర్చుకోవటం కోసం, ఇంట్లో వాళ్ళ కోరికలు తీర్చడం కోసము ఎక్కువ అవర్స్ వర్క్ చేయటము, ఈ కామ్యకర్మల పట్ల ఎక్కువగా ధ్యాస ఉంచినందువల్ల, కోరికలు ఎక్కువైపోయినందువల్ల ఇంద్రియ తృప్తి కోసంగా చేసేటువంటి పనుల మూలంగా వాళ్ళకి దుఃఖం వస్తుంది. ఓ అర్జున, అజ్ఞానం వల్ల జనించే తమో గుణం ప్రాణులన్నిటికీ అవివేకం కలుగజేస్తుంది అని తెలుసుకో. ఇది పిచ్చితనము, సోమరితనము మరియు నిద్రలలో ఆత్మను శరీరంలో బంధిస్తుంది. ఇప్పుడు ఇదేంటంటే తమో గుణం గురించి చెప్తున్నారు. తమో గుణం గురించి అంటే సత్వగుణమేమో, ఈ సత్వగుణమేమో బంగారంతో కట్టేస్తుంది సత్వగుణం. తర్వాత రజోగుణమేమో వెండి తాడు, తమో గుణమేమో ఇనపతాడు. 3 తాళ్ళే. సత్వంలో నుంచి శుద్ధ సత్వం విశుద్ధ సత్వంలోకి వెళ్తే అది మంచిది, కానీ సత్వగుణంలో ఉన్నప్పటికీ కూడా మళ్ళీ రజోగుణం తమో గుణంలో పడిపోయే ఛాన్స్ ఉంది. కాబట్టి అందుకే మనకి ప్రభుపాదులు వారు ఏం చెప్పారంటే, పూర్తిగా సాధు సంఘంలో ఉండండి, పూర్తిగా మన వైష్ణవుల్లో ఉండండి, వైష్ణవులతో మాట్లాడండి, వైష్ణవులతో డిస్కస్ చేయండి, దేవుడి గురించి మాట్లాడతారు. మీరు దాంట్లో ఉంటేనే సత్వగుణంలో ఉండగలుగుతారు, లేకపోతే పడిపోతారు. మీరు మళ్ళీ భౌతికంగా ఇంద్రియ తృప్తి కోసం వెళ్ళిపోతారు. అటువైపు వెళ్ళారంటే మీకు డేంజర్. పాములన్నీ కూడా మిమ్మల్ని కరిచేస్తాయి, పాములన్నీ కూడా మీ వెంబడి పడతాయి. కాబట్టి
జాగ్రత్త అని చెప్పడానికి ప్రభుపాదులు వారు చెప్తారు. ఎందుకు సత్వగుణంలో ఉన్నప్పటికీ కూడా పడిపోయే ఛాన్స్ ఉంది. అందుకని చెప్పిన సత్వగుణం బంగారం తాడైనప్పటికీ కూడా అది కూడా బంధితులు అయిపోతూ ఉంటాం. వెండి తాడు, ఇది వెండి తాడు సరే, ఇక్కడ ఇనప తాడు, ఈ ఇనప తాడు చేత ఇనప సంఖ్యలు పడ్డప్పుడు దాని నుంచి తప్పించుకోవడం చాలా కష్టం. పిచ్చితనము, సోమరితనము, నిద్రలలో ఆత్మను బంధిస్తుంది అనమాట. శరీరం ఎప్పుడు మత్తులోనే ఉంటారు వాళ్ళు. నిద్ర మత్తులో ఉంటారు. పూర్తిగా వాళ్ళ శరీరం పూర్తిగా వాళ్ళు రోగగ్రస్తులు అయిపోతారు. తొందరగా వాళ్ళకి జన్మ దాలించేస్తారు. పూర్తిగా వాళ్ళు ఏమవుతారంటే ఈ వీట్లలోకి వెళ్ళిపోతారు, అధోలోకాలకు వెళ్ళిపోతారు వీళ్ళు. సత్వం సుఖే సందేతి రజకర్మణి భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయ అచ్యుత. ఓ అర్జున, సత్వగుణం సుఖం చేకూరుస్తుంది, రజోగుణం కర్మలలో బద్ధుని చేస్తుంది, తమో గుణం జ్ఞానాన్ని కప్పివేస్తుంది, వ్యక్తిని బుద్ధిహీనతలో బంధించేస్తుంది. ఇది సత్వగుణం. సత్వగుణం ఏం చేస్తుందంటే సుఖాన్ని చేకూరుస్తుంది, సంతోషంగా ఉండగలుగుతారు. టెంపుల్కి వెళ్తారు, హారతి వింటారు, హారతి చేస్తారు. మన దగ్గర ఏదన్నా ఉంటే దక్షిణ వేస్తారు, లేకపోతే లేదు. అక్కడ ఏదో ప్రసాదం పెడతారు, తింటారు, సంతోషంగా హ్యాపీగా, అబ్బా ఈరోజు హాయిగా ఉంది నాకు అనుకుంటారు, ఇంటికి వచ్చేస్తారు. అదే రజోగుణం. రజోగుణం వచ్చేటప్పటికి కోరికలు తీర్చుకోలేక ఆ కోరిక ఏ విధంగా అయినా సరే తీర్చుకుందాం అనేది ఇంట్లో తప్పులు చేస్తూ ఉంటారు. ఎవరినైనా సరే చంపేద్దామని చెప్పిన చంపేస్తూ ఉంటారు. వాళ్ళని ప్రేమిస్తున్నాం అంటారు, వాళ్ళనే హత్య చేసేస్తారు. అది తప్పించుకోవటం కోసంగా న్యాయస్థానాల చుట్టూతా తిరుగుతూ ఉంటారు, పోలీసులు వాళ్ళు వెంబడి పడుతూ ఉంటారు. ఇదంతా దుఃఖం అనమాట. ఈ రజోగుణంతో చేసేటువంటి పనులు, తప్పుడు పనులన్నీ కూడా జరుగుతూ ఉంటాయి రజోగుణంలో. రజోగుణం ఉన్నటువంటి వాళ్ళు కోరికలు అనమాట, ఇంద్రియాల కోరికలు తీర్చడం కోసంగా వాళ్ళు తప్పుడు దోవల్ని అనుసరిస్తూ ఉంటారు. తర్వాత తమో గుణం ఏంటంటే బుద్ధిహీనత. వాళ్ళకి అసలు బుద్ధే ఉండదు. బుద్ధి లేకుండా వాళ్ళు ఎంతసేపటికి కూడా ఈ రజోగుణం తమోగుణం రెండు కూడా బుద్ధి లేకుండా వీళ్ళు ఇగ్నోరెన్స్. ఇక్కడ చూడండి, ఈ ఇగ్నోరెన్స్ మూలంగా వాళ్ళు జంతువులుగా పుడతారు, మళ్ళీ పుట్టేది. ఎందుకంటే జంతువుల్లాగా ప్రవర్తిస్తారు వాళ్ళు, జంతువుల కన్నా హీనంగా ప్రవర్తిస్తారు. దాంతో వాళ్ళు జంతుజాలంలో మళ్ళీ జన్మ లభిస్తుంది అనమాట. ఈ కామ్యకర్మల్లో పూర్తిగా పనులు చేసే దీంట్లో ఉన్న వాళ్ళు ఆ కామ్యకర్మల్లోనే మళ్ళీ జన్మం తీసుకుంటారు. వీళ్ళు సత్వగుణంలో ఉన్న వాళ్ళు విశుద్ధ సత్వంలోకి వెళ్తే భగవద్ధామానికి చేరుకుంటారు. లేదంటే కనుక వాళ్ళకి మళ్ళీ వచ్చేది భక్తులుగా, బాగా డబ్బున్న వాళ్ళ ఇంట్లో పుడతారు, లేకపోతే మంచి పుణ్యాత్ముడి కడుపున పుడతారు. ఈ విధంగా వాళ్ళకి జన్మలు లభిస్తాయి. కొంచెం స్వర్గలోకం అని అట్లా కొంచెం దూరం పుణ్యలోకాలకు వెళ్ళి అక్కడ మళ్ళీ కొన్ని రోజులుండి మళ్ళీ జన్మం తీసుకుంటూ ఉంటారు, సత్వం వరకు వెళ్ళిన వాళ్ళు. రజస్తమస్యాభిర్భూయ సత్వం భవతి భారత, రజసత్వం తమస్యైవ తమసత్వం రజస్తథా. ఓ భరత కుమారుడా, కొన్నిసార్లు రజస్తమో గుణాలను అణిచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. కొన్నిసార్లు సత్వ తమో గుణాలను అణిచి రజోగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇతర సమయాల్లో తమో గుణం సత్వరజ గుణాలను ఓడిస్తుంది. ఈ విధంగా ఎల్లప్పుడూ ఆధిపత్యం కోసం పోటీ జరుగు మన మనస్సులో అనమాట. ఇదిగో ఇవాళ టెంపుల్కి వెళ్దాం అనుకుంటాం, ఎవరో వచ్చి మనకు మంచి ఫ్రెండ్ ఉంటారు, వాళ్ళు బాగా తెలిసిన వాళ్ళు వచ్చి ఇవాళ సినిమాకి వెళ్దాం, సినిమా చాలా బాగుందిట అని చెప్పినని వాడు ఊదరేస్తాడు. వేసేటప్పటికి ఇంకా తప్పకుండా వాడి మాట కాదని లేక సినిమాకి వెళ్ళాల్సి వస్తుంది. దాంతో రజోగుణంలో పడిపోతారు. ఇప్పుడు సత్వగుణం రజోగుణం రెండు ఫైట్ చేసుకుంటాయి మనసులో. సినిమాకి వెళ్ళాలా గుడికి వెళ్ళాలా, సినిమాకి వెళ్ళాలా గుడికి వెళ్ళాలా. ఎటువైపు వెయిట్ ఎక్కువగా ఉంటే అటువైపు మొగ్గు చూపించేస్తుంది మనసు. ఆ విధంగా ప్రతిదీ కూడా ఈ తమో గుణం కూడా ఇట్లా ఈ మూడు గుణాలు కూడా ఒకదాన్నొకటి అవి
పోరాడుకుంటూ ఉంటాయి అన్నమాట. మనసులో పోరాడుకుంటూ అది జయాన్ని ఏదైతే దేని మీద అయితే ప్రెషర్ ఎక్కువ ఉంటో దాని మీద వాళ్ళు గెలుస్తూ ఉంటారు. ఆ గుణం ప్రభావం వాళ్ళ మీద పడుతూ ఉంటుంది అన్నమాట. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమేచ్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానంచే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితం అవుతుంది. దేహంలోని అన్ని ద్వారాలు నవద్వారే పురే దేహి మనం చెప్పుకున్నాం కదా. ఈ నవద్వారాలు కూడా మనకి సత్వగుణంతో ప్రకాశితం కావాలి, తేజవంతం కావాలన్నమాట. సత్వగుణంతో అప్పుడు జ్ఞానంతో ప్రకాశితం కావాలి. జ్ఞానంతో ప్రకాశితమైనప్పుడు సత్వగుణం యొక్క ప్రకటితం అవుతుంది. సత్వగుణం అని చెప్పినని చెప్పుకోవాలన్నమాట. ఆ సత్వగుణం లక్షణాలన్నీ కూడా ఈ లక్షణాల మూలంగా పూర్తిగా మనం శుద్ధ సత్వంలోకి వెళ్ళి విశుద్ధ సత్వంలోకి వెళ్ళి భగవంతుడి సేవలో నియుక్తులం అవుతాం అన్నమాట. పూర్తిగా మనము ఈ నవద్వారాలన్నీ కూడా ఇంద్రియాల నుంచి వైరాగ్యం రావాలి. ఇంద్రియాలన్నింటి నుంచి కూడా కోరికల నుంచి కూడా వైరాగ్యం వచ్చినప్పుడు అప్పుడు సత్వగుణంలోకి రాగలుగుతాం. తేజో దీపాన్ని వెలిగించుకోగలుగుతాం అన్నమాట. ప్రకాశ ఉపజాయతే. దేహం నందరి ద్వారాలన్నీ సత్వంలో ప్రకాశించబడినప్పుడు సత్వగుణం అభివృద్ధి చెందుతుంది. 12వది లోభ ప్రవృత్తి ఆరంభ కర్మణమసనమ స్పృహ రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. ఇప్పుడు రజోగుణం అభివృద్ధి చెందితే ప్రాపంచిక విషయాల పట్ల ఆసక్తి పెరిగిపోతుంది అనమాట. అణచరాని కోరికలు, మనశ్శాంతి లేకుండా ఉండటం ఇవన్నీ కూడా జరుగుతాయి. దురాశ, లోభం ఇవన్నీ కూడా పెరుగుతాయి అనమాట. కామ్యకర్మల కొరకు తీవ్ర ప్రయత్నం జరుగుతుంది. అదుపు లేని కోరికలు మరియు అత్యాస పెంపొందుతాయి అన్నమాట. వాళ్ళకి సంపాదించుకోవడానికి శక్తి ఉండదు. వేరే వాడు సంపాదించుకున్నది దోచుకుందాం అనే ధ్యాసలో వాళ్ళు దొంగతనాలు, దోపిడీలు, మనుషుల్ని హత్య చేయటాలు ఇవన్నీ కూడా జరుగుతూ ఉంటాయి. అవన్నిటికీ కోరిక కారణం అనమాట. దురాశ కారణం. ఆ దురాశ మూలంగా ఇటువంటి తప్పులన్నీ కూడా చేస్తూ ఉంటారు, దుఃఖంలో పడిపోతూ ఉంటారు. అట్లాగే ఒక రాజు ఉన్నారట. ఆ రాజుగారు ఏం చేశారంటే చాలా భక్తుడు అనమాట. అయితే ఆయన భార్య కూడా భక్తి చేస్తూ ఉంటుంది, ప్రజలందరూ కూడా భక్తిగా ఉంటారు. ఓ రోజు భగవంతుడు వచ్చి అడిగారట, నీకు ఇంకా మోక్షం ఇస్తాను, వచ్చేసేయి, ఇక రేపు పొద్దున్నే తీసుకెళ్ళిపోతాను నిన్నని చెప్పినానంటే, అయ్యో నేను ఒక్కడనేనా, నా భార్య, నా ప్రజలు వీళ్ళందరూ కూడా బాగా నీకు పూజలు చేస్తున్నారు, నీ సేవలోనే ఉన్నారు వాళ్ళందరూ కూడా, వాళ్ళని కూడా వాళ్ళకి కూడా ముక్తిని కలిగించమని అడిగారట. అడిగితే ఓకే రండి, మీరందరూ కలిసి రండి, ఫలానా దారిలో రండి అని చెప్పారట భగవంతుడు. ఆ దారిలో వెళ్తున్నారు అందరూ. వెళ్తూ ఉంటే రాజుగారు ముందు వెళ్తున్నారు, రాజుగారు వెనకాల రాణిగారు, ఆ వెనకాల అందరు కూడా ప్రజలందరూ కూడా వెళ్తున్నారు. వెళ్తూ ఉంటే కొంత దూరం వెళ్ళేటప్పటికి అక్కడ అన్ని మణులు, మాణిక్యాలు అన్ని కనిపిస్తున్నాయట, వస్తువులు అన్ని కనిపిస్తున్నాయి. పక్కన కనిపిస్తుండేటప్పటికి అబ్బా మనం ఎందుకు రాజుగారితో వెళ్తే మనకేం వస్తుంది, ఉపయోగం ఏంటి, మనకు కావాల్సినవన్నీ ఇక్కడే రోడ్డు పక్కనే దొరుకుతున్నాయి కదా ఫ్రీగా, ఇవి తీసుకుని ఇంటికి వెళ్ళిపోదాం అని చెప్పి అనుకుని ప్రజలందరూ కూడా వాళ్ళకి కావాల్సినవన్నీ తీసుకున్నారు. తీసుకుని ఆశ అన్ని తీసేసుకుని ఇంటికి వెళ్ళిపోయినారు. వెనక్కి తిరిగి చూసేటప్పటికి ఎవ్వరూ లేరు. రాజుగారి ప్రజలందరూ వెళ్ళిపోయారు. తర్వాత సరే కానీలే ఇంకొంత దూరం పోదాం అని చెప్పినని వెళ్ళారు ఆయన. వెళ్తూ ఉంటే రాణి గారు వెళ్తూ ఉంది. వెళ్తూ ఉంటే ఆమెకు కూడా మణుల మీద, రత్నాల మీద రాసులు పోస్తున్నాయి అక్కడ. వాటి మీద నెక్లెస్లు అన్ని పెట్టున్నాయి, అక్కడ ఆభరణాలన్నీ పెట్టుండేటికి ఆశ కలిగింది. ఏంటిది, ఎందుకు నేను వైరాగ్యంలోకి వెళ్ళిపోయి పూర్తిగా భగవంతుడి దగ్గరికి ఎందుకు నేను వెళ్ళటము, ఇవన్నీ అనుభవించకుండా ఈ రాజు ఒక పిచ్చివాడు ఇంత చిన్న ఏజ్లో నన్ను తీసుకెళ్ళిపోతున్నాడు, వద్దులే ఇదంతా, ఇవి తీసుకొని వెళ్ళిపోయి చక్కగా రాణిగా నేను రాజ్యాన్ని పరిపాలించుకుంటాను అనుకున్నది. ఆమె అవన్నీ మూట కట్టుకుని ఆమె కూడా ఆగిపోయింది, వెళ్ళిపోయింది, ఇంటికి వెనక్కి వెళ్ళిపోయింది. అప్పుడు భగవంతుడు చెప్పాట,
చూడు వెనక్కి తిరిగి చూసుకో ఎవరున్నారో అని చెప్పినానంటే ఎవరు లేరు. ప్రజలు లేరు, రాణిగారు లేదు, ఎవరు లేరు. అందరూ ఆగిపోయినారు. ఒక్క రాజుగారు ఒక్కళ్ళే ఉన్నారు. అందుకే నిన్ను ఒక్కడనే రమ్మన్నాను. అదంత తేలిక కాదు. నా దగ్గరికి రావాలంటే, నా ధామానికి చేరుకోవాలంటే మీరు విశుద్ధ సత్వంలోకి వస్తేనే చేరుకోగలుగుతారా. స్టేజ్కి నువ్వు వచ్చావు కాబట్టి నేను రమ్మని చెప్పాను అని చెప్పినాను భగవంతుడు చెప్పారట. అట్లా మనకి ఈ గుణాలు అన్నవి అప్పటికప్పుడు ప్రకోపిస్తూ ఉంటాయి. పాము ఇట్లా వెళ్ళిపోతూనే ఉంటుంది, ఒక్కసారి తలకాయ లేపుతుంది, బుస కొడుతుంది. ఆ విధంగా ఇంద్రియాలు కూడా మనకి బుసలు కొడుతూ ఉంటాయి అన్నమాట. వాటిని అదుపు చేసుకోవాలి మనం. అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధే కురునందన. అర్జున, తమో గుణం వృద్ధి అయినప్పుడు అంధకారము, సోమరితనము, పొరపాటు, భ్రాంతి అనవి వ్యక్తమగును. కురునందన, అజ్ఞానం ఎక్కువగా అయిపోయినప్పుడు వాళ్ళకి బుర్ర పనిచేయదు, తెలివితేటలు పనిచేయవు, తెలివితేటలు అసలు ఉండవు అనమాట. ఉండనప్పుడు సోమరితనం పెరిగిపోతుంది వాళ్ళకి. కూర్చొని చూడండి, చేత్తో గ్లాస్ తీసుకుని తాగటానికి కూడా వాడికి బద్ధకం. ఒక పెద్ద స్ట్రా వేసుకుని జ్యూస్ తాగుతున్నాడు. ఇక్కడ కూర్చొని నిద్రపోవటం, ఎప్పుడు పడితే అప్పుడు నిద్ర వచ్చేస్తూ ఉంటుంది వాళ్ళకి. అంటే టైం ప్రకారం భోజనం ఉండదు, ఏది పడితే అది తింటూ ఉంటారు. దాని మూలంగా నిద్ర వచ్చేస్తూ ఉంటుంది అనమాట. ఇట్లా నిర్లక్ష్యం, ఆ లక్ష్యం ఉండదు, వాళ్ళు చేసే పని మీద లక్ష్యం ఉండదు, పని అసలు చేయరు. ఏదైనా చేద్దాం అనుకున్నా కూడా దాని మీద ధ్యాస ఉండదు. వాటి నిర్లక్ష్యము, మోహము, ఇవి తమో గుణం యొక్క ప్రధానమైన లక్షణాలు. తమో గుణం లక్షణాలు అనమాట ఇవి. అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము, ఇవన్నీ కూడా వాళ్ళకి ఏంటంటే సోమరితనం ఎక్కువగా ఉంటుంది, ఏ పని చేయడం ఇష్టం ఉండదు. బ్యాడ్ హ్యాబిట్స్ ఉంటాయి. బ్యాడ్ హ్యాబిట్స్ మూలంగా మొత్తం కూడా వాళ్ళ జీవితం అంతా కూడా నాశనం అయిపోతూ ఉంటుంది అనమాట. అవన్నీ కూడా తమో గుణ లక్షణాలు అని చెప్పనని చెప్తున్నారు మనకి ఇక్కడ. అంటే ఇనపతాడులో తాడుతో బంధింపబడతాం మనం. అప్పుడు మనం ఏంటంటే పూర్తిగా ఈ జన్మలు వచ్చేది మనకు అధోగతికి వెళ్ళిపోతాం, పూర్తిగా కింది లోకాలకు వెళ్ళిపోతాం అనమాట. కింది లోకాలకు వెళ్ళిపోయినప్పుడు వాళ్ళు మళ్ళీ మానవ జన్మ తీసుకోవటం చాలా కష్టం అయిపోతుంది. సత్వగుణం ఆధిపత్యం చెలాయించినప్పుడు ఈ విధంగా ఉంటుంది. ఫ్యామిలీ హ్యాపీగా ఉంటారు, చక్కగా భగవంతుడి జపం చేసుకుంటూ, భగవంతుడి పూజ చేసుకుంటూ, ఈ పిల్లలతో ఫ్యామిలీ ఆనందంగా ఉంటుంది. రజగుణం ఆధిపత్యంలో ఉన్నప్పుడు లోభము, కామ్య కర్మలు, తీవ్ర ప్రయత్నము, అణుచుకోలేని కోరికలు, తపన. ఇక్కడ చూడండి ఫేస్ ఎంత టెన్షన్ గా ఉందో. ఆ కోరిక తీరిపోయేటప్పటికి ఈ విధమైనటువంటి బాధలు కలుగుతూ ఉంటాయి వాళ్ళకి. ఇక్కడ తమో గుణంలో ఉన్న వాళ్ళు అసలు కుర్చీలోంచి లేవరు, తాగుతూనే ఉంటారు. తాగి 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 కనీసం వాటర్ కూడా తాగరు వాళ్ళు. తాగకుండా వాళ్ళు శరీరం పెరిగిపోతుంది, బాగా లావుగా అయిపోతారు. లావుగా అయిపోయి అంధకారం, సోమర్తనం, బుద్ధిహీనత, భ్రాంతి, ఏం తింటున్నారో తెలియదు వాళ్ళకి. కుళ్ళిపోయిన ఆహారం అంతా తింటూ ఉంటారు, పాడైపోయిన ఆహారం తింటూ ఉంటారు, డ్రింక్ చేస్తూ ఉంటారు. వీటన్నింటి మూలంగా వాళ్ళు ఆరోగ్యం నాశనం అయిపోతుంది. వాళ్ళకి ఎట్లా బ్రతకాలో కూడా తెలియని పరిస్థితి, ఏడుస్తూ ఉంటారు, బాధలు పడుతూ ఉంటారు, రోగగ్రస్తులు అయిపోతారు. వాళ్ళు త్వరగా మరణిస్తారనమాట ఈ బుద్ధిహీనత మూలంగా. యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సత్వగుణంలో మరణించిన వాడు మహర్షుల ఉన్నత పవిత్ర లోకాలను పొందుతాడు. సత్వగుణంలో గనక చనిపోయారనుకోండి, వాళ్ళు మహర్షులు ఉండే లోకాలకు వెళ్ళిపోతారట. మహర్షులు ఏ విధంగా అయితే స్వర్గలోకం, కొంచెం అప్పర్ ప్లానెట్స్ లోకి వెళ్తూ ఉంటారు కదా, అలా ఆ ప్లానెట్స్ లోకి వెళ్తారు. విశుద్ధ సత్వంలోకి వెళ్తే గనక వాళ్ళు భగవద్ధామానికే చేరుకుంటారు.
రజస్సు తమస్సు లేనటువంటివి. అవన్నీ కూడా ఆ ప్లానెట్స్ లో రజోగుణం తమోగుణం అవన్నీ ఏవి కూడా ఉండవు అనమాట. పూర్తిగా విశుద్ధ సత్వంతో భగవంతుడి ధ్యానంలో భగవంతుడి సేవలో నియుక్తులైపోయి ఉంటారు. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తదా ప్రళయనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణించినప్పుడు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తాడు. తమోగుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతువుల జాతులలో పుడతారు. అది జంతువుల్లో పుడతారు అనమాట. తమో గుణంతో మరణిస్తే జంతు జన్మలు వస్తాయి వాళ్ళకి. కర్మణ సుకృత స్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సత్వగుణంలో చేసిన కార్యాలు ఫలాలు పవిత్రమైన ఫలితాలను ఇస్తాయి. ఇట్లా భగవంతుడిని సేవించిన వాళ్ళు, సత్వగుణంలో సేవించిన వాళ్ళకి ఆ ఫలితాలు చాలా దివ్యంగా ఉంటాయి అన్నమాట. తర్వాత పవిత్రంగా దివ్యంగా ఉంటాయి వాళ్ళవి. తర్వాత ఇక్కడ రజోగుణంతో చేసిన పనులు వాళ్ళు ఏంటంటే దుఃఖాన్ని కలుగజేస్తాయి. ఈ చిన్న ఇంట్లో ఉంటున్న వాళ్ళు ఉంటున్నాళ్ళే హ్యాపీగా ఉన్నాం ఫ్యామిలీతో అని చెప్పి నన్ను అనుకోకుండా పెద్దదాన్ని ఎత్తుకు చూసామనుకోండి, కింద పడక తప్పదు. ఆ కింద పడ్డప్పుడు కాళ్ళు చేతులు ఇరుగుతాయి. ఆ బాధలో వాళ్ళు కష్టాలు పడుతూ ఉంటారు. ఈ కోరికల్లో నియుక్తులైన వాళ్ళు దుఃఖాలు కలుగజేస్తాయి. తర్వాత మరియు తమో గుణంలో చేసిన పనుల అజ్ఞానపు చీకటిని కలుగజేస్తాయి. ఇంకా తమో గుణం ఉన్నప్పుడు ఇంకా వాళ్ళకి దారి ఉండదు అనమాట. దారి కూడా అన్ని దారులు మూసుకుపోతాయి. తమో గుణంలో ఉన్న వాళ్ళకి దారే ఉండదు. వాళ్ళకి పూర్తిగా వాళ్ళు ఆ జంతు జన్మలు లోకి వెళ్ళిపోతూ ఉంటారు అనమాట. వాళ్ళకి ఇంకా దారి కనిపించదు. ఇక్కడ చూడండి, సత్వగుణం ఒక్క మనిషి సత్వగుణంలో ఎంత హాయిగా ఉన్నాడు. ఫేస్ చూడండి ఎలా ఉందో. ఈ రజోగుణం వచ్చేటప్పటికి ఎలా ఉంది చూడండి. తమో గుణం వచ్చేటప్పటికి అంధకారం ఎట్లా ఉందో చూడండి. తమో గుణం, ఈ రజోగుణం కోరిక, ఆశ, టెన్షను. ఆ ఆశ తీరుతుందా తీరదా, కోరిక తీరుతుందా తీరదా అనే టెన్షన్లో ఉంది. ఇక్కడ పూర్తిగా దుఃఖం తమో గుణం. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభయేవ చ ప్రమాద మోహౌ తమసో భవతో అజ్ఞానమేవ చ. సత్వగుణం చే నిజమైన జ్ఞానము, రజోగుణం చే లోభము, తమోగుణం చే పిచ్చితనము, నిర్లక్ష్యం అన్నమాట. పిచ్చితనం అంటే నిర్లక్ష్యము. ఇవన్నీ కూడా వస్తాయి. దేని మీద వాళ్ళకి లక్ష్యం ఉండదు, దేని మీద కూడా వాళ్ళకి ధ్యాస ఉండదు. మోహము భ్రాంతి కలుగుతూ ఉంటాయి. ఇవన్నీ కూడా వృద్ధి చెందుతాయి అన్నమాట. సత్వగుణంలో ఉన్నప్పుడు జ్ఞానం వృద్ధి చెందుతుంది. బుర్ర బాగా పనిచేస్తుంది. ఏం చేయాలి, ఏం చేయకూడదు అన్నీ తెలుస్తాయి వాళ్ళకి. రజోగుణంలో ఉన్నప్పుడు వాళ్ళకి ఆ దురాశ మూలంగా, కోరిక మూలంగా, ఆ కోరిక ఒకటే కనిపిస్తూ ఉంటుంది. వాళ్ళకి బుర్ర పని చేయదు. ఆ కోరిక ఏదో ఒక విధంగా ఆ కోరిక తీరాలి అనే దాంట్లోనే ఉంటారు. ఈ తమో గుణంలో ఉన్న వాళ్ళు ఏంటంటే మోహము భ్రాంతి ఇవన్నీ కూడా కలుగుతూ ఉంటాయి. దాని మీద మోహం కలుగుతుంది అనమాట. ఆ మోహం కలిగినప్పుడు దాన్ని పూర్తిగా దుఃఖంలో పడిపోతూ ఉంటారు. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్య తిష్టంతి రాజసాః జగన్య గుణ వృత్తిస్థా అధో గచ్చంతి తామసాః. సత్వగుణంలో స్థితమైన వారు ఊర్ధ్వలోకాలకు వెళ్తారు. రజోగుణంలో స్థితమైన వారు మధ్యలోకాల్లోనే ఉండిపోతారు. తమో గుణం స్థితమైన వారు అధోగతి పాలవుతారు. ఇది అధోలోకాలు అనమాట. 7 లోకాలు. ఇవి 7 లోకాలు. మధ్యలో మన భూలోకం ఉంది. ఈ భూలోకంలో మనం ఉన్నాం. ఈ సముద్రంలో ఈదుతూ ఉన్నాం అనమాట. మనం ఈ సముద్రంలో ఈదుతూ, ఈ సంసారం అనే సముద్రంలో ఈదుతూ ఉన్నాం. ఇక్కడి నుంచి మనం ఇక్కడికి వెళ్ళే ప్రయత్నం చేయాలి, కానీ ఇక్కడికి లేకపోతే గోలోక ధామానికి వెళ్ళే ప్రయత్నం చేయాలి. ఇది సత్యలోకం. ఇక్కడికి వెళ్ళే ప్రయత్నం చేసాం అనుకోండి, ఇక్కడి నుంచి మళ్ళీ పైకి రావడం అన్నది చాలా కష్టం, మునిగిపోతాయి. అది ఇవి 7 లోకాలు, ఇవి 7 లోకాలు. ఇక్కడ భూలోకం. ఇది సత్వగుణంతో నిండిపోయి ఉంటుంది అనమాట. ఈ లోకాలన్నీ కూడా
ఇవన్నీ తమో గుణం లోకాలు, పూర్తిగా చీకటి లోకాలు ఇవి. ఇది రజోగుణం. రజోగుణం ఉన్న వాళ్ళు పూర్తిగా ఇక్కడే ఉంటారు, మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. పుడతారు, మళ్ళీ కర్మలు చేస్తారు, మళ్ళీ పుడతారు, మళ్ళీ కర్మలు చేస్తారు, మళ్ళీ మళ్ళీ కోరికలు తెచ్చుకుంటూ ఉంటారు. అందుకే ప్రతిఫలాపేక్ష లేకుండా మనల్ని జపం చేయమంటారు భగవంతుడు. ఆ ఫలాపేక్ష కావాలి, ఇది కావాలి అనుకుంటే మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది మనం. ఇక్కడ చూడండి యూనివర్స్ చూపిస్తున్నారు. ఇక్కడ భూలోకం ఉంది, ఇక్కడ భూలోకం, భూవర్లోక, సువర్లోక, మహాలోక, జనలోక, తపోలోక, సత్యలోక. సత్యలోకంలో బ్రహ్మదేవుడు అనమాట. ఇక్కడి నుంచి మొదలైంది తామర్తుడు, మొదలయ్యి ఇక్కడ కారణోదక సాయి విష్ణు. ఈయన గర్భం నుంచి విరాట్ పురుషుడు వస్తాడు. ఇక్కడ ఆ విరాట్ పురుషుడి గర్భంలో ఆత్మలన్నీ కూడా ఉంటాయి. అక్కడి నుంచి బ్రహ్మదేవుడు తీసుకుని అన్ని సృష్టి చేస్తాడనమాట. ఆ జీవరాశులన్నింటినీ కూడా సృష్టి చేయటం జరుగుతుంది. ఇక్కడ అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళ, మహాతల రసాతల పాతాళ, మొత్తం కూడా పాతాళ లోకం లాస్ట్. ఇవన్నీ కూడా 7 లోకాలు. ఇక్కడేమో భూలోకం. ఈ భూలోకంలో నుంచి ఈ అధోలోకాలు అనమాట, ఈ డౌన్. ఇవన్నీ కూడా చీకటి ప్లానెట్స్. ఇవన్నీ కూడా వెలుతురు, వెలుగుంటుంది ఇక్కడంతా కూడా. ఇవన్నీ ఈ ప్లానెట్స్ లోకి వెళ్ళినా మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. ఈ ప్లానెట్స్ లోకి వెళ్తే చాలా కష్టపడి మళ్ళీ పైకి రావాల్సి వస్తుంది. లేదు, ఏ ప్లానెట్స్ వద్దు, నాకు కావాల్సింది భగవంతుడి సేవ అనుకుని ఎవరైతే విశుద్ధ సత్వంలోకి వెళ్తారో వాళ్ళు భగవద్ధామానికి ఇలా వెళ్ళిపోతారు. ఈ ప్లానెట్స్ ఏవి టచ్ కావన్నమాట, వెళ్ళిపోయి గోలోకానికి వెళ్ళిపోతారు, భగవద్ధామానికి. గుణానేతానతీత్యైత్రీన్ దేహి దేహస్య సంభవాన్. హరే కృష్ణ. ఒక నిమిషం అండి. గుణానేతానతీత్యైత్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖైర్విముక్తో అమృతమస్నుతే. దేహధారి అంటే బద్ధజీవుడు. బద్ధజీవుడు ఏం చేస్తాడు? ప్రకృతి గుణాలను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యం వంటి దుఃఖాల నుండి, జనన మరణ వృద్ధాప్యం, జరామరణ దుఃఖాల నుంచి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతాడు. అది మొత్తం కూడా ఆ సంఖ్యలన్నీ కూడా తెగిపోయి పూర్తిగా వాళ్ళు భగవద్ధామానికి చేరుకుంటారు. ఈ రకంగా వాళ్ళు భక్తి యోగులు భగవద్ధామానికి చేరుకుంటారు. భగవంతుడు తీసుకెళ్ళిపోతారనమాట. మనం చెప్పుకున్నాం కదా, ఆ గరుత్మంతుడి మీద వస్తారు. గరుత్మంతుడి మీద వచ్చి ఆ భక్తుల్ని ఇలాగే ఇక్కడ కూర్చోబెట్టుకుంటారు. ఆ గరుత్మంతుడి భుజాల మీద కూర్చోబెట్టుకొని, రెక్కల మీద కూర్చోబెట్టుకుని తీసుకొని వెళ్ళిపోతారు. అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచార కథం చేతాన్ త్రీన్ గుణానతివర్తతే. అర్జునుడు ప్రశ్నించిన, ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతముగా అయిన వాడి గుణాల లక్షణములు ఏ విధంగా ఉంటాయి? అతడు ఏ విధంగా ప్రవర్తిస్తాడు? అతను త్రిగుణముల బంధమునకు అతీతముగా ఎలా అవుతాడు? త్రిగుణాలకి అతీతంగా ఏ విధంగా అవుతాడు అని చెప్పనని మళ్ళీ ప్రశ్న వేశారనమాట ఈయన అర్జునుడు. 22 నుంచి 25 వరకు. శ్రీ భగవాన్ వాచ. భగవంతుడు చెప్తున్నారు, ఇప్పుడు ఆన్సర్ చెప్తున్నారు ఆ ప్రశ్నకి. ప్రకాశంచ ప్రవృత్తించ మోహమేవ చ పాండవ నద్వేష్టి సంప్రవృత్తాని నివృత్తాని కాంక్షతి ఉదాసీనవదాసీనో గుణైర్యో న విచాల్యతే గుణావర్తంత ఇత్యేవం యోవతిష్టతి తేనేంగతే సమదుఃఖ సుఖం స్వస్థ సమలోష్టాస్మకాంచన తుల్య ప్రియా ప్రియో ధీరస్తుల్య నిందాత్మ సంస్తుతి మానాపమానయోస్తుల్యా స్తుల్యో మిత్రారిపక్షయోః
సర్వారంభ పరిత్యాగి గుణాతీత స ఉచ్యతే. ఈ లక్షణాలన్నీ కలిగి ఉండాలన్నమాట. ప్రకాశం, ఓ పాండుకుమారా, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు, భౌతిక లక్షణాలు గుణాలు యొక్క ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా ఉండి అతీంద్రియంగా మిగిలిపోవాడు, ఇంద్రియ తృప్తి లేనివాడు అనమాట. తర్వాత ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలా చూచువాడు. అంటే దుఃఖం వచ్చినప్పుడు కుంగిపోడు, సుఖం వచ్చినప్పుడు పొంగిపోడు, రెండు కూడా సమానంగా చూస్తాడు. మట్టిని, రాయిని, బంగారాన్ని సమాన దృష్టితో చూచువాడు. కావలసిన మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉండేవాడు. ప్రశంసలు మరియు నిందలు, గౌరవం అగౌరవం సమానంగా ఉన్నాడు. ఒకళ్ళు గౌరవించారని ఓ పొంగిపోడు, అగౌరవం జరిగిందని చెప్పనని పొంగిపోడు, ప్రశంసలు మెచ్చుకున్నారని పొంగిపోడు, ప్రశంసలకు కూడా లొంగడనమాట. స్నేహితుడు మరియు శత్రువు ఇద్దరిని ఒకేలా చూచువాడు. ఎవరు వచ్చినా సరే వాళ్ళ దగ్గరికి వాళ్ళని ఒకే రకమైనటువంటి ఇన్వైట్ చేస్తారు, ఒకే రకంగా ఇన్వైట్ చేసి వాళ్ళకి సత్కారం చేస్తారు, వాళ్ళని చక్కగా పిలుస్తారు, వాళ్ళకి కావాల్సినవన్నీ ఇస్తారు, అన్నీ కూడా చేస్తారనమాట. తర్వాత మరియు అన్ని భౌతిక కార్యకలాపాలను ఛేదించిన వాడు, ప్రకృతి గుణాలను అధిగమించిన వాడని చెప్పబడతాడు. అది భౌతిక కార్యకలాపాలన్నీ ఛేదిస్తారనమాట. భౌతిక కార్యకలాపాలు ఏంటి? కళ్ళతో అవి చూద్దాం, ఇవి చూద్దాం, చెవితో అవి ఇవి విందాం, నాలికతో ఇష్టం వచ్చినట్టు తిందాం, ఇవన్నీ కార్యకలాపాలు ఉంటాయి కదా. కోరికలు, ఇంద్రియాలన్నీ పెద్దది కొనుక్కుందాం, అది తీసుకుందాం, ఇటువంటి వాటి అన్నింటి నుంచి కూడా వైరాగ్యం వచ్చేస్తుంది వాళ్ళకి. అలాంటి వాళ్ళు ప్రకృతి గుణాలను అధిగమించిన వాడని చెబుతారు అని చెప్తున్నారు అనమాట. ఇట్లాంటి వాళ్ళు మాత్రమే ప్రకృతి గుణాలను అతడు ఎట్లు అతిక్రమిస్తాడు అంటే, ఇట్లా సమచిత్తంతో ఉన్నవాళ్ళు పూర్తిగా చిత్తాన్ని చిత్తం నిండా భగవంతుడి నింపుకున్న వాళ్ళు మాత్రమే గుణాతీతులుగా మారగలుగుతారు. సమస్థితి, తటస్థితిగా ఉండుట, వారిలో ఉద్వేగాలకు ఉదాసీనంగా ఉండుట, పరిత్పన లేకుండుట, అసూయ లేకుండుట, ఇవన్నీ కూడా ముఖ్యమైన గుణాలు అనమాట. ఈ గుణాలన్నీ ఉన్నప్పుడు అప్పుడు వాళ్ళు అన్నింటినీ కూడా అధిగమించగలుగుతారు. మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. అన్ని పరిస్థితుల్లోనూ నిశ్చలమైన సంపూర్ణ భక్తియుక్త సేవలో నిమగ్నుడై ఉండేవాడు వెంటనే భౌతిక ప్రకృతి త్రిగుణాలను అతిక్రమించి బ్రహ్మస్థితికి వచ్చును. అన్ని పరిస్థితుల్లో కూడా నిశ్చలమైన భక్తియుత సేవ, ఎటువంటి గుణం ఎటువంటి ఇవి దగ్గరికి వచ్చినా సరే సమచిత్తంతో ఉంటారు వాళ్ళు. నేను భగవంతుడి సేవ చేసుకుంటున్నాను, భగవంతుడి పూజ చేసుకోవాలి, ఫస్ట్ అటువైపు వెళ్ళను నేను అనుకుని ఆ గుణాల ప్రభావం వాళ్ళ మీద చూపించదనమాట. అట్లా సమచిత్తంతో ఎవరైతే ఉంటారో, భగవంతుడి భక్తి సేవలో ఎవరైతే నిమగ్నమై ఉంటారో వాళ్ళు భౌతిక ప్రకృతి యొక్క త్రిగుణాల చేత బంధింపబడరు అనమాట. వాళ్ళు బంధింపబడకుండా బ్రహ్మస్థితికి, ఆ పరబ్రహ్మస్థితి అంటే బ్రహ్మస్థితి అంటే ఆ భగవంతుడి ధామానికి చేరుకోగలుగుతారనమాట, భగవంతుడి దగ్గరికి చేరుకోగలుగుతారు. బ్రహ్మణో హి ప్రతిష్టాహం బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖసైన్యాకాంతికస్య చ సుఖస్యైకాంతికస్య చ. దోమలు ఎక్కువైపోయాయి, దోమలు పుడుతున్నాయి దృష్టి. అమరము, అనస్వరము, శాశ్వతమైన మరియు పరమ ఆనందమునకు సదస్థితి అయిన నిరాకార బ్రహ్మమునకు నేను మూలమైన ఆధారమును. నిరాకారానికి నేనే ఆధారం అని చెప్తున్నారు అనమాట. ఆ నిరాకార బ్రహ్మని ఆరాధిస్తారు కదా, ఆ బ్రహ్మజ్యోతి వరకు వెళ్తారు. ఆ బ్రహ్మజ్యోతి అంటే ఏంటి? బ్రహ్మజ్యోతి ఆ జ్యోతి దీనికి ఆయన శరీరం నుంచి వచ్చే కాంతి అనమాట బ్రహ్మజ్యోతి అంటే. ఆ శరీరం నుంచి వచ్చేటువంటి కాంతిలో లీనమవుతారు వాళ్ళు, ఆ జ్ఞానాన్ని పెంపొందించుకున్న వాళ్ళు, అష్టాంగ యోగం ఇవన్నీ చేసిన వాళ్ళు.
లేదు భక్తులు, భక్తులు అయినప్పుడు వాళ్ళు ఆయన ధామానికి చేరుకుంటారు, భగవంతుడి ధామానికి చేరుకుంటారు. ఆ నిరాకారానికి కూడా నేనే కారణం అని చెప్తున్నారు. బ్రహ్మానికి కూడా నేనే మూల ఆధారం, నా నుంచే అది వస్తున్నది నిరాకారం. ఆ బ్రహ్మజ్యోతి కూడా నా నుంచే వస్తున్నది అని చెప్పి భగవంతుడు చెప్తున్నారు. బాధ్యతాయుత ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితాన్ని సిద్ధం చేసుకోవాలి. ఇప్పుడు ఈ శరీరంలో ఉన్నప్పుడే మనం ఏదైనా మంచి కార్యాలు చేసుకుని భగవద్ధామని చేరుకోవడానికి ప్రయత్నం చేసుకోవాలి. ఆత్మని మనము పరిశుద్ధంగా ఉంచుకునే ప్రయత్నం చేయాలి, ఆత్మానందానికి ప్రయత్నం చేయాలన్నమాట, ఆత్మని ఆనందంగా ఉంచడం కోసంగా. లేదు తప్పు పనులు చేస్తూ ఉన్నాం అనుకోండి, మళ్ళీ మళ్ళీ జన్మలు తీసుకోవాల్సి వస్తుంది. మనం ముసలి వాళ్ళం అయిపోయిన తర్వాత మనం ఏమీ చేయలేని పరిస్థితుల్లో మనము ఏమీ చేయలేము. కాబట్టి ఆ టైం దాకా ఉండొద్దు. నువ్వు చిన్న వయసు నుంచే నువ్వు నీ భక్తిని పెంపొందించుకో, అభివృద్ధిగా భక్తిలో భగవంతుడి సేవ చేసుకో, భగవంతుడి ధామానికి వెళ్ళు, భగవంతుడి గురించి నువ్వు ఖర్చు పెట్టు. నువ్వు సంపాదించిన సంపాదనలో మొత్తం నా కోసం, నా పిల్లల కోసం, నా సంసారం కోసం అని చెప్పి అనుకోకుండా భగవద్ధామానికి వెళ్ళి భగవంతుడికి ఎంత కావాలో అంతా కూడా మనం చేయగలిగినంత మనం తృప్తిగా భగవంతుడికి ఖర్చు పెట్టడం అలవాటు చేసుకోవాలి. అవన్నీ చేసినప్పుడు భగవద్ధామానికి చేరుకుంటాం. మనలో వైరాగ్యం ఉంటేనే మనం సంపాదించిన సంపాదన భగవంతుడి ఖర్చు పెట్టగలుగుతాం. వైరాగ్యం లేకపోతే కనుక మనం సంపాదించిన సంపాదన ఖర్చు పెట్టలేము. ఎంతసేపటికి కూడా మనకి మన పిల్లలు, మన భార్య, నా తృప్తి, నా ఇంద్రియాల తృప్తి, ఇవే వీటి మీదకే పోతూ ఉంటుంది. దాన్ని కంట్రోల్ చేసుకోవాలి. దాన్ని కంట్రోల్ చేసుకున్నప్పుడే మనము సత్వగుణంలో అభివృద్ధి చెంది విశుద్ధ సత్వానికి వెళ్ళగలుగుతాం. శుద్ధ సత్వం తర్వాత విశుద్ధ సత్వం, అప్పుడు భగవద్ధామానికి చేరుకోగలుగుతాం. మన బాధలకు మరణం ఒకటే, అది చనిపోతూ ఉంటారు. అబ్బా కష్టం వచ్చింది, ఫెయిల్ అయ్యాను, క్లాస్లో ఫెయిల్ అయ్యాను అనగానే హ్యాంగ్ చేసేసుకుంటాడు. వాడికి చచ్చిపోవడమేనా? మళ్ళీ చదువు, మళ్ళీ కష్టపడి చదువు, పాస్ అవుతావు. పాస్ కావటం ఒక్కటే కాదు కదా నీకు జీవిత లక్ష్యము. బోలెడు రకాలుగా బతకొచ్చు నువ్వు. భగవంతుడు జీవితాన్ని ఇచ్చినప్పుడు దాన్ని మరణంతో మనం ఇది చేయకూడదు, సమాప్తం చేయకూడదు అనమాట. ఆ జీవితాన్ని చక్కగా లక్షణంగా జీవించటం నేర్చుకోవాలి. లక్షణంగా జీవించి పవిత్రంగా మనం కర్మలు చేసి ఆ ధర్మం ప్రకారంగా నడుచుకుని భగవద్ధామానికి చేరుకోవడానికి ప్రయత్నం చేయాలి. కావున వైకుంఠధామం చేరుకోవడానికి సరైన మార్గాన్ని ఎన్నుకోవాలి. లేకపోతే కనుక ఈ మన మానవ జీవితం వ్యర్థమైపోతుంది. మనల్ని కట్టివేస్తాయి, గుణాలు మనల్ని కట్టేస్తాయి. కృష్ణుడు మనకి విముక్తి ప్రసాదిస్తాడు. ఈ ఇంట్లో కష్టాలు వచ్చినాయని పెద్ద పెద్ద ఇంద్రియాల తృప్తి కోసం అన్ని ప్రయత్నాలు చేసుకుని ఆ ప్రయత్నాల్లో సక్సెస్ కాలేదని ఠకామని చచ్చిపోతారు. వాళ్ళ మీద ఎంతమంది ఆధారపడి ఉన్నారు అన్నది కూడా ఆలోచించరు. టకామని హ్యాంగ్ చేసేసుకుంటారు, టకామని ఏదో ఒకటి మింగేస్తారు. ఈ శరీరాన్ని సమాప్తం చేసే వాళ్ళకి మళ్ళీ ఏ అధమ జన్మలు వస్తాయి. వాళ్ళకి చాలా భువర్లోకి అంటారు కదా, భూలోకం తర్వాత బోర్లోకం ఉంది, అక్కడ వేళ్లాడుతూ ఉంటారు వాళ్ళు ఆత్మలు. వాళ్ళకి మళ్ళీ ఎన్నాళ్ళు భగవంతుడు జన్మ ఇచ్చాడో అన్నాళ్ళు అక్కడే వేళ్లాడతారు. మళ్ళీ దేహం తయారయ్యే వరకు ఆ దేహంలోకి ప్రవేశిస్తారు మళ్ళీ వాళ్ళు. కాబట్టి అంత కష్టం పడొద్దు. ఎందుకు జీవితాన్ని సమాప్తం చేసుకోవాలి? అది నేర్చుకోవాలన్నమాట. భగవద్గీత భక్తులు ఎప్పుడు కూడా ఆ దోవలో వెళ్ళరు. యూ కెన్ ఆల్సో చాంట్ హరే కృష్ణ. కృష్ణం వందే జగద్గురు. అందరికీ గురువు ఎవరంటే భగవంతుడే, కృష్ణ భగవానుడే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. చెప్పండి, ఈరోజు క్లాస్లో ఏమన్నా డౌట్స్ ఉన్నాయా? లైవ్ ఆఫ్ చేయండి. అందరినీ అన్మ్యూట్ చేశాను. అశోక్ కుమార్ ప్రభుజీ చెప్పండి. సిహెచ్ కుమార్ చెప్పండి.
ఎవరికైనా మాతాజీ డౌట్? లైవ్ ఆఫ్ చేయండి మాతాజీ. హరే కృష్ణ. ఎవరికి డౌట్స్ లేకపోతే గనక అందరికీ ధన్యవాదాలు. క్లాస్ ఎండ్ చేసేస్తాను. ఎవరికైనా డౌట్ ఉంటే అడగండి. అన్మ్యూట్ చేసుకుంటున్నారు, మళ్ళీ మ్యూట్లోకి వెళ్ళిపోతున్నారు. అడగండి. హరే కృష్ణ మాతాజీ, మాతాజీ ధన్యవాదాలు. లైవ్ ఆఫ్ చేయండి మాతాజీ. ధన్యవాదాలు ప్రభు, ధన్యవాదాలు. డౌట్స్ ఏమైనా ఉన్నాయా? డౌట్ ఏమన్నా ఉందా? అర్థమైంది మాతాజీ. డౌట్స్ ఏవి లేవని మాతాజీ. థ్యాంక్ యూ ప్రభు. హరే కృష్ణ, ధన్యవాదాలు. ఇంకెవరికైనా డౌట్స్ ఉన్నాయా? చక్కగా అందరూ భక్తితో భగవంతుని సేవ చేసుకోండి. జపం మొదలు పెట్టండి, జపం చేసుకోండి. దాన్ని మించింది లేదు. మహామంత్ర జపం మొదలుపెట్టి చేసుకోండి. హరే కృష్ణ. ఇప్పుడంతా కూడా మనకి దామోదర మాసం అంటారు. మన పౌర్ణమి నుంచి మేమందరం కూడా 6:30కి దామోదర మాసం హారతి ఇస్తున్నాం కృష్ణుడికి. ఆ హారతి కూడా ప్రభుజీ, రామకృష్ణ ప్రభుజీ, ఆ హారతి సాంగ్ మీరు పెట్టగలిగితే గనక వాళ్ళకి దీంట్లో పెట్టండి ప్రభుజీ, లింక్ లో పోస్ట్ చేయండి ఈరోజు. ఆ హారతి సాంగ్ పాడుకోండి. మీకు యూట్యూబ్ లో ఉంటుంది ఎట్లా పాడాలన్నది కూడా. మీరు అది ఆన్ చేసుకొని చక్కగా దేవుడికి హారతి ఇచ్చుకోండి ప్రతిరోజు కూడా. సాయంత్రం పూట 6:30కి. ఇంకా సాయంత్రం కుదరని వాళ్ళు పొద్దున పూట కూడా ఇచ్చుకోవచ్చు. ఎప్పుడోకప్పుడు మీకు కుదిరిన సమయంలో దామోదరం అంటే ఆ ఉదరాన్ని కట్టేసింది ఆమె. ఎవరంటే తాడుతో కట్టేసింది. దామం అంటే తాడు, ఉదరం అంటే పొట్టకి తాడును కట్టేసింది. ఎవరు? యశోదామాత. ఆ కృష్ణుని కట్టేసింది అనమాట. ఎందుకు? అదే ఈ రోలుకు కట్టేస్తుంది, పెద్ద చెక్క రోలుకు కట్టేస్తుంది. తప్పు చేస్తాడనమాట. పాలిస్తూ ఉంటే, పాలు తాగుతూ ఉంటే అక్కడ పాలు పొంగిపోతున్నాయి అని చెప్పిన లేచి వెళ్తుంది, పిల్లవాడిని దించి వెళ్తుంది అక్కడికి. వెళ్ళంగానే విపరీతమైన కోపం వస్తుంది ఆయనకి. నన్ను వదిలేసి వెళ్తావా నువ్వని చెప్పినాను. అక్కడ కుండలు అవన్నీ పగలగొడతాడు. పగలగొట్టి అవన్నీ కూడా అంతా తను కొంత తింటాడు, అందరికి పంచేస్తాడు. కోతులకి వాటికి వీటికి వేసేస్తాడు. వచ్చి చూసి, ఇవన్నీ తప్పు పనులే చేస్తున్నావు, అంతా కూడా తప్పులు చేస్తున్నావు, అందరినీ కూడా అందరి దగ్గర కూడా వెన్న తినొస్తున్నావు. వెళ్ళి నేను పద్మిని జాతి గోవుల ఆవు పాలు తీసి ఆ వెన్న ఆమె స్వయంగా తయారు చేసేదట, కృష్ణుడి కోసం తయారు చేసి పెట్టేదిట ఆమె. ఆ వెన్న మొత్తం అంత బాగా పెడుతూ ఉంటే, నీకు అన్ని తయారు చేస్తుంటే నువ్వు మట్టి ఎందుకు తింటున్నావు? అందరి ఇళ్లలో వెళ్ళి దొంగతనం చేస్తున్నావు వెన్న, ఎందుకు ఇట్లా చేస్తున్నావని కోపం అనమాట. కోపం వచ్చి కట్టేస్తుంది ఆమె. కట్టేయడానికి ప్రతిసారి ఆ తాడు పెట్టి కట్టేయడానికి చాలా కష్టపడుతుంది. ప్రతిసారి ఒక 2 ఇంచులు తగ్గిందట తాడు. ఆ కవ్వాల తాళ్ళన్నీ తీసుకొచ్చి ఒకదానికి ఒకటి జాయింట్ చేస్తుంది. జాయింట్ చేసి తీసుకొచ్చి కట్టేస్తుంది అనమాట. ఆమె అవస్థ పడుతుంటే చూస్తారనమాట కృష్ణుడు. మొత్తం చెమటలు కారిపోతూ ఉంటాయి, జుట్టంతా రేగిపోతుంది ఆమెది. పరిగెత్తుతుంది, వీడెక్కడ పారిపోతాడోనని పరిగెత్తుతుంది. మళ్ళీ తాడు తీసుకొస్తుంది, కట్టేస్తుంది. మళ్ళీ తాడు తీసుకొస్తుంది. ఎన్ని తాళ్ళు తీసుకొచ్చినా కూడా ఆ ఉదరానికి సరిపోలేదుట ఆయనకి. సరిపోకపోయేటప్పటికి ఇంకా లాస్ట్కి ఆయనకే తల్లి మీద ప్రేమ కలుగుతుంది. అయ్యయ్యో, మా అమ్మ ఎంత కష్టపడుతున్నది నా గురించి అని కట్టుబడతాడు ఆయన. అప్పుడు ఆమె కట్టేయగలుగుతుంది అనమాట. కట్టేసేసి ఆమె ఆయన ఏం చేస్తారంటే ఆ చక్కెరవులు కట్టేస్తుంది. ఆ చక్కెరవులు వేసుకొని పాకుతూ వెళ్ళి 2 చెట్లాలు అర్జున వృక్షాల మధ్యలో నుంచి వెళ్తారు. ఆ అర్జున వృక్షాలు కూలిపోతాయి. ఆ అర్జున వృక్షాలు కూలిపోయి అందులో నుంచి నలకూబర్లు బయటకు వస్తారు. నలకూబర్లు అంటే ఎవరంటే కుబేరుడి కుమారులు. వాళ్ళు శాపవశంగా అర్జున వృక్షాలుగా జన్మిస్తారు. ఆ తర్వాత ఇంకొక రోజు చెప్పుకుందాం మనం. అట్లా అందుకని ఇది దామోదర మాసం. ఈ మాసంలో జరిగింది ఆ లీల. అందుకని చెప్పి ఈ మాసం మొత్తం కూడా మేము 6:30 కల్లా ఏదో ఒక ఫలము, ఏదో ఒకటి నివేదన చేసేసేసి హారతిస్తారు భగవంతుడికి. అది చాలా చాలా ముఖ్యమైనటువంటి మాసం అన్నమాట. ఇది ప్రత్యేకమైన మాసం. హరే కృష్ణ. అందరికీ కూడా ధన్యవాదాలు. రామకృష్ణ ప్రభుజీ ధన్యవాదాలు ప్రభుజీ. మాతాజీ, హరే కృష్ణ. చెప్పండి. చాలా బాగా చెప్పారు మాతాజీ, బాగుంది. ధన్యవాదాలు. థ్యాంక్ యూ మాతాజీ. ఇదంతా కూడా ఆల్రెడీ గురువులందరూ చెప్పిందే నేను మళ్ళీ చెప్తున్నాను, అదేం లేదు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ.
ఇంకా ఎండ్ చేసేద్దాం క్లాసు. హరే కృష్ణ. రేపు మళ్ళీ జాయిన్ అవ్వండి. రేపటి క్లాస్ చాలా ముఖ్యము. 15వ అధ్యాయము. అందరూ జాయిన్ అవ్వండి. అలాగే మాతాజీ.